Hello，selamat malam，朋友。你幫無命啊，kawan。無相信哦，分蛇頭啊，過久咯。有做，你麼个鬼會多隻啊？對啊，就對啊，叫時間就對啊。Son Kit，Son Kit，𠊎unfriend佢你，mantap，Son Kit，敢敢說佢lep tu kai喲。Son Kit，Son Kit，有做板板mantap jiwa hello喲，你辦公嘛？Mantap PS。Kawan，𠊎人啊，這𠊎老實講，這𠊎話毋會suka人家puji。𠊎過suka人家，這ikutin𠊎 halaman啊。Jadi啊，這𠊎愛打蛇頭阿哥，意思打个Facebook，kawan，毋係打个人哦，你都聽哦。打个人係打个毋正，kawan，該無線呢，兩條馬桶落啊。兩條馬桶落，打个係無呢，𠊎打个Facebook啊。Jadi這𠊎halaman啊，這𠊎halaman啊，kawan，𠊎愛搞鬧啊，這。到𠊎halaman一下鬧啊，這。陳如明、阿班、蛇頭妖怪，這三隻人呢，打同𠊎个Facebook打王个。Ya。Kalau你兜朋友家這，意思毋愛看𠊎打个Facebook這。啊，你兜dukung啊，佢ikutin𠊎halaman啊。啊，等𠊎halaman有上千人哦啦。佢啊，暫時正200零儕，kawan，打佢毋過。蛇頭阿哥有5000零儕，打佢毋過去。陳如明這有2萬零儕，陳如明第三人。Ya kawan啊，你兜tolong ikuti啊，𠊎halaman，𠊎halaman佢啊，暫時這，吂有仰个啊，吂有變centang biru啊。Ya，還吂有centang。Jadi這𠊎halaman這打佢都毋過去，kawan。Ya kalau講你兜儕這，愛dukung Son Kit這，啊，你兜儕ikuti𠊎halaman，biar𠊎halaman一下鬧啊這，𠊎都打這个蛇頭妖怪个Facebook，陳如明，啊，有阿班个電子版啊，講頭面啊。Sengkit ada jualan lagi啊？無，𠊎無賣東西哦。Sengkit做事哦，kawan，等𠊎曉做事了，𠊎都做事了，𠊎無下來online了。今晡日啊，𠊎都係無上工做事，啊，𠊎講你知。分這个蛇了啊，過久咯。喂，敢敢？來片，來片。你乜ikut人tinggal halaman咯，來片，自家朋友个恁久啊，頭擺𠊎請人家你合作買online。𠊎買若四樓，還買到幾樓？Kita若LL若在若。𠊎無賣東西哦，𠊎老婆有賣衫褲，佢用个。算佢个Facebook，kawan，算佢Facebook了，𠊎恁少搞啊，佢呢。Jadi𠊎老婆講佢賣東西用个Facebook，賣衫褲。係講𠊎都fokus做事呢。小氣kawan，賣東西个話。你都愛買落半條衫褲。聖誕了啊，kawan，聖誕了啊，你到時愛交關衫褲，買襪衫落半條。聖誕哦，該个半條，你都半條兩个新主个了。啊，你到時了，愛買衫褲幾多路線了，分了半條著个了。啊，你都愛落半條買衫褲，落半條就較曉啊，kawan啊。買較滿貴个，kawan。呀。像這蛇頭妖怪啊，這，佮陳有明啊，這，佮阿班啊，這，佢Facebook个打你，kawan，𠊎老實講一點啊，𠊎 tetap berjuang啊，kawan，𠊎 berjuang了打佢三隻Facebook。Ya，你都dukung啊，你ikuti啊，你个halaman。Ya。你ikuti到𠊎个sengkit，sengkit無用，kawan，你ikuti𠊎个sengkit个啊，sengkit petai啦，sengkit petai个halaman，佢𠊎live呢。啊，到𠊎个pengikut也上啊咧，這班人阿派阿蘭个咧，搞Facebook投資个咧，𠊎打招呼你，kawan，用佢全部接啊。係啥講𠊎bahas爛死人有个，bahas爛死人有个hukum个，啊，你報个作个嘛？呀，有个hukum个，你報个作个。𠊎高興高興該个爛死人啊呢，也愛這度你兜大啊，就希望你兜儕曉出頭天啊，曉出去做事，尋鐳，做生意來，啊。啊，毋係harap你每日屋下都係睡目啊，著上著下，佮人相吵，佮人相打了啊。𠊎講你知，啊，毋係harap个，人家愛，你都聽真真啊，kawan。你像啥个話，嗰種事呢，等天運勢會無該哦，kawan。𠊎看佢條video咧，𠊎盡好笑啊。算佢打傷風哦樣啊，無興燒哦樣啊，啊，分𠊎洗火車咯樣啊。到尾个菜佢變有趁𠊎樣啊，个病會趁𠊎樣啊。講你他啥都要該你咧，就你這隻爛死人呢。愛等菜佢趁你時，該係無該哦，𠊎問你。講𠊎問你咧，有啥毋會做事出來等菜佢，你餓死分你無，你出幾萬塊啦。呀，你餓死死啊！還過今下咧，講來講去啲咧，今下世界咧變到恁多，kawan，毋像往擺啊。係講往擺咧，你講往擺樣咧，講爛死人啊，有80巴仙餓死。因為往擺手機啊，咧吂有live，呀，啊吂有live。今下手機有live哦，kawan，往擺手機咧，Nokia咧，jadi佢無live，佢無錢啊。佢無Facebook來錢啊，呢無好食了，無鐳了，咧咧嘎嘎咧，佢無錢。今下呢，手機咧，恁正叫，kawan，呢，佢可以毋會去做啊，每日个live个錢啊呢，啊，人家催過，人家會分。係講你像往擺也滿Nokia機个，無人你tetap你餓死个，做你車頭啊，過，你看你出來無啊？出來。呀，𠊎毋係講你兜儕咧，tolong人可以，kawan，看真真來啊。就講車頭啊，過咧，若媽个不信咧，三條馬桶喏啊，食飽無該苦啊，你親你苦買菜。等天運勢會無該哦，kawan。人講啊呢，發財愛命啊，做事愛勤啊，無命水發財啦，出來做。無做都無食啊，kawan，呀。啊，無做又無食。啊。你都無命水發財啊，都爛死落去，你還有救無救啊？還打得又無救。恁樣苦難，𠊎問你。幫𠊎，啊，幫𠊎電腦中風肥嘴，你又講話了了。你腦屎夠肥，你這舌頭要該你剝蒜个最肥，你又講你樣呢？該係蠻猛哦。還恁多牛子真愛聽𠊎講你呢。你恁猛剝𠊎最肥，猛還猛。呀，你兜牛子真猛又聽个𠊎講你。Malam Pak Pendeta喲，對，Bang Jagusa。Kopi有食哦。像𠊎講講，你這自家講古啊，愛有kopi，愛有煙啊，係講無，你們就講無頭。係講往擺𠊎了，還有啉酒之時咧，還有沙發酒了。𠊎無沙發酒了，𠊎毋會講來。Tapi今日毋會哦，kawan。𠊎有食酒無食酒了，𠊎一樣樣講。𠊎問你，啊，啊，今日你兜儕愛𠊎bahas，用个親友名𠊎，atau阿班𠊎，atau沙條阿哥𠊎，你兜comment lagi。Jadi這從頭講个，一隻隻講，該無一下講講三隻，一隻隻講啊。你兜吵𠊎講親友名，atau沙條阿哥，atau阿班个。呀，尋食愛勤，發財愛命，係爛死打得無命啊。各三分天注定七分單儕拚著，Yakuza你講你幾擺完全著啊？𠊎完全歡喜聽到啊。對啊，啊，對，自家命水這三分錢啊，天注定啊，七分啊，你愛去拚啊，kawan，你無去拚，你等下該三分係會嘛恁該哦，kawan。坐係會坐七分个個樣哦，但係等下三分个哦。Bahas pala ular koje你ikuti啊，halaman你無ikuti啊，打个到Facebook毋過啊。𠊎講你知，𠊎Facebook halaman，𠊎halaman，算結不帶，但你都ikuti个。𠊎愛搞鬧个先呢，到𠊎halaman，但下多人呢，你下到阿哥呢，我呢打你屎朏空啊，我。𠊎打你屎朏空啊，我呢屎朏紅紅天啊。你讓人真。Bahas親友名，親友名，bahas親友不一樣，可以，阿三你ikuti啊，halaman。𠊎乜講啲，等下pengikut夠个咧，等下pengikut有上千个咧。啊，你今日咧，打个屎朏空个，問你屎朏紅紅天啊。Cuma佢𠊎halaman毋會有人kawan。呀，jadi講个無頭毋腦啊。你講這東西，你緊講緊腦緊有頭。𠊎問你，呀。沙條阿哥block𠊎，𠊎講你知，這個block𠊎个人啊，𠊎說你知。佢block𠊎，佢毋驚𠊎kawan，mungkin佢毋會聽𠊎呀。你毋講愛聽毋聽呀？到你Facebook有本事做出樣个事情啊，但你有本事分人講啊。係講你毋分人講咧，你个事情咧，你無帶你Facebook來啊。Block𠊎陳有明、陳雲輝、沙頭阿哥，呀，這除了咧，咧電子版咧無block𠊎，電子版。頭擺佢block𠊎block成久，驚佢開了。呀，啊，被開了。Block𠊎人盡多，kawan，盡多人家block𠊎，毋知block𠊎做麼个，𠊎會得罪佢啊。哎喲。今下𠊎講呢，𠊎毋怕𠊎老實講啊，講呢。今下呢有80%呢，80%啊。80%呢，你台灣啊，在香港啊，在這分下背害死啊，仰般算計會講啊呢？分下背害死。往擺咧還zaman Nokia咧，佢鐳毋會恁多分人啊，kawan，毋會多分人家騙个啊。今下zaman canggih咧，盡多人騙到个。有幾隻山，有幾隻打電𠊎。算計你tolong𠊎好用啊，該係使使收鐳對毋住𠊎講哦。𠊎乜懶鬼啊，雖然𠊎頭髮無長長𠊎講咧，tapi𠊎乜懶鬼，𠊎乜tukang該收鐳。呀，啊，乜tukang該收鐳啊。Jadi無，你講係咪講，講麼个講麼个，這𠊎有跟你講。呀。𠊎講你知啊，kawan。你兜受到像這个阿姊阿姊這出台灣香港交老公个啊。你受佢愛个kawan，佢juga毋愛个kawan。還過往擺也愛苦啊，也愛苦啊。對啊，佢為了佢也愛，為了佢兄弟姊妹啊，佢走出台灣交老公啊，走出香港交老公啊。呀，你只想个kawan，人家介紹个樣啊呢？你乜得像啊台灣人呢，佮香港人呢，交識个印尼人个呢，佮在台灣香港無落過个倈仔哦，kawan，佢走轉來印尼咧，走來印尼來尋番婆。呀，還講咧，台灣香港咧，真正有鐳大老闆啊，咧，佢曉交你印尼人，你莫發天夢啊，kawan。你都毋相信咧，你可以看啊，往擺咧，往擺人家交台灣過，台灣過來印尼來尋番婆咧，有90巴仙啊，咧，di atas 40啊。呀，佢交啊10過歲，10過歲妹仔子啊。呀，最無啊，kawan，還40零50啊。來到你印尼，你得尋番婆啦。佮在台灣香港無落過个倈仔哦，kawan，佢會走轉你印尼，你走你印尼來尋番婆。呀，你都錄到咧，交台灣過，交啊香港，你受佢安安樂，kawan，還過佢逼到走你啊咧。佢逼到咧，交台灣過，交香港過啊，為了佢个也愛，為了佢个兄弟姊妹。呀，往擺也愛翹，做人事打無打男。你驚走到恁遠，你交老公啊？你都無努力到時啊，跑台灣香港就不啊。你聽真真kawan，就係啥个交番婆交老公無感情曉交个。最無有cinta kawan，你無cinta你曉交？啊，無可能个啊。你聽真。呢，過了自家番講啊，去啊，kawan，今下尋到這个爛死人啊呢，佮了台灣嘛大錢，香港嘛大錢啊。呀，𠊎問你啊，kawan，在印尼啊，這無janda嘛好尋个買啊？到尾會看就愛尋香港，愛尋台灣个，係毋係為了佢鐳？𠊎敢敢講都毋怕，kawan。呢，假如講賺錢咯，定騙得幾多鐳哇？啊，佢就佢念到佢賺得幾哇？哦，鐳無幾哦，你啊佢賺得幾，我尋個不著。𠊎講你知啊，kawan，佮來香港嘛，佮台灣嘛大錢，你就就為了鐳啊。Emang你印尼無janda嘛好尋？啊？印尼無番婆好交，啊，愛尋到恁遠台灣香港个。假使為了鐳了，kawan，因為sebagian啊，你在想啊，也尋到了。所以你在想啊，也尋到啊。資本佢嘛會資本佢，做頭路佢嘛會得本錢分佢。啊，做咩你尋無鐳，佢愛你。啊，聽聲不見面，一儕台灣，一儕印尼，一儕香港，儕印尼，聽聲不見面。呀，你不講啊，kawan。人家尋對象都愛尋無近个來啊，有好你个來啊，咧，有好你。啊，毋係聽聲不見面啊，hello，樣食飽吂？啊，樣小亮吂？你樣阿仔啊，屋下都無，澳洲無人啊。係無啦？該你念到你樣般啊？自家有受教，袂恁𠊎哦。就就為了鐳，kawan，毋係單單，毋係單單妹仔番婆人為了鐳啊，尋到倈仔又个為了鐳啊。呢，這sebagian，sebagian，這坐都都爛死人啊。係講近个人有樣做，kawan。你愛尋對象个，樣般𠊎尋無近个來啊，𠊎樣般尋到台灣香港个，尋得到買。Nyaman都無sakit都有个，痛苦都有，歡喜都無个啊。Demi duit dan KTP HK Taiwan啊，著啊。毋係就係講。啊。你看該阿班啊，阿班乜識不在啊，tapi乜你隻阿班哦，乜阿班Singkawang哦，阿班係乜當然係阿班个，當真哦。看隻像阿家哥阿班啊，見佢骨手裡隻真衰過。𠊎像𠊎叫擺笑哦，你比𠊎又過笑啊。第一前鋒無像打翻車哦。呢，該阿班乜惹到恁笑哦。阿班客家，乜阿班Singkawang哦，惹真笑个。該不再不落無鐳吧，分人家包上你袂掉。你不再不然，你台灣香港嘛，鐳無幾多，就是無分包上掉个嘛，哎無，也毋做得樣做人个。你笑咧，你看了，你乜分鐳去咧，你無包佢吹過，係無？你也吹過了。啊，尾頭了，火會上，𠊎講，記得無分上當天才个。Putra Kalimantan Pemangkat. Salah. 順吉你敢說Tampalak，這自家毋係講敢毋敢kawan，呀，都愛上都tolak，啊，tolak無了。這自家講，你講呢，自家敢說毋敢說，這毋係講兩個頭擺𠊎有個該kalut，kalut多久，kalut到幾多年？Kalut到五六年啊。Tapi佢啊，佢看毋識念過，算佢个名，過了𠊎也毋識念佢个名呀。啊，𠊎會做恁多爛死人个video啦。佢也無ngerasa，佢毋識罵過𠊎，啊，真會見佢个人啊，佢都毋會tersinggung。呀。陳雲輝block𠊎，𠊎毋知陳雲輝有罵𠊎，佢無罵𠊎，啊，𠊎就毋知。係講陳雲輝無搞啊搞啊，係講呢，陳雲輝人家無聊啊，你無分佢落雨，無你佢會偷東西啊，奇怪咩个啊？哎，gas tu kopi偷啊。Kalau陳雲輝都無搞啊，你到底可以佮陳雲輝聊，tapi lewat電話，到路上你就上車好啦。你無帶佢轉，你無佮食kopi吼，該你嘛該AC來，乜嘛該你無啊。Bahas pala ular。你到𠊎bahas pala ular，你到ikutin啊，聽下lama呢，biar𠊎打佢到Facebook打講。你到啥啦？毋係ADD𠊎該算計算計了，你ikutin𠊎算計不帶就好了呀。你看算計講話有做無？到算計个咧，halaman咧，打佢到個咧，你死隻咧，𠊎放佢打死不可，𠊎問你。阿班，陳有明，啥都阿哥陳雲輝。就啦，台山人因為講了，真真硬啊，講話都毋講，滴滴嘟嘟。分佢包對著三年，又做叫你爬粉去了。你媽佢來本來罵𠊎。佢來本來罵𠊎，陳有明佢開𠊎寶貝啊，講你都唐人啊，那樣般樣般都電話了，你叫你陳有明，你都變成你，你啊陳有都只會問你，你咪三對對講啊來。你樣般好講个suku啊來呢？對啊，你麼个好講啊呢？你莫講出个啊。對啊，該出个呢，你莫𠊎講，你莫電擊你台山人呢，𠊎高進你，吹過你啊。你想愛鬧你，𠊎毋鬧你，𠊎親惜你，就罵你這做出來鬧了啊。呀，莫講出啊，電擊陳有明你笨啊。莫講出啊，你立了，你做video，你講麼个都好講啊，爛死人來話死路嘛，那個人怕講个，敢無好講咩啊？你莫講出啊，你講出你分人尋你，莫你，該你是會熱，熱空落哪度空哦。Ya, udah ikutin, oh, ya, 感謝你，asal你都dukung佢，那來下到阿哥，佢tetap bahas，不是打个死不空个問題。哎，kawan，自家麼个可以講得莫講出啊，kawan。搞Facebook得莫搞哦，有undang-undang來啊。Ya，你講壞𠊎，𠊎講壞你，你幫𠊎哇。你都無電擊，呀。Emangnya該警察無想事做來打你啊，你Facebook都搞到該有去報。啊，𠊎看你都變陳雲輝咯。是啦，報報你呢，報來報去，但是落落落，給人查。啊，𠊎看你都電擊啊，搞Facebook搞上水報。恁𠊎。呀，你講𠊎，𠊎講你都好啊，你做你講。呀，你都愛上大名來打，打了這個咪好了。哎，無啦，像𠊎甲過來朋友啊，了，這個打，打了嘛，落落个咩，把這打嘛打了咩嘛，咩這個過啊，像个阿生有用啊，甲手電話打了袂飛無跳，咪送飛人咪出手啊，咩打了咩好啊，無講上會報誒。啊。啊，Facebook裡後這個後生个講來講去，愛上大耳朵樣來打，打了這個好了，啊，正知啥個惡，恁樣如何啊？報報報報，再emangnya警察無想去做，你辦佢工錢啊，一定報，一定報啊，啊，像𠊎bahas這siluman啊，這個爛死人啊，這無hukum个，無langgar undang-undang啊。𠊎就看你擺个，𠊎講這爛死人講聲來啊，supaya自家這該印尼地方了，毋會恁多numpuk到這爛死人啊。這爛死人佢numpuk哦，真多啊，爛死人緊多緊多，這個出到緊多，該灣南地方啊。嗯。Contohnya，看一隻就係陳雲輝。嘛，該個手太我得啦。你陳雲輝，你做事唐人，你小你唐人啊。啊，𠊎從細到大啦，吂識聽過唐人偷了恁細件个東西啊。啊，在2024年啊，正有發生樣个事情啊。呀，自家唐人做出來个當頭大主个啊，撬金店，呀，搶銀行，就做大主个啊，救命个啊。當面你陳雲輝你辦事主啊，頭兩個桶啊，兩個桶你會賣到你啊，200零千，吂你200零千就去到你三年了。啊，你愛做出了可以，陳雲輝，tapi你愛想好好來。呀，地價無你睇東西啊，地價無啊，baru啊，掉200零千啊。啊，像今日邊個做到邊個boss啊，你小禮無啊？啊，天天照顧个，會有好食个。係無啦？愛天天落山照顧个呢，顧啊，照个。啊，你天天落山照顧啊，哈，你會有煩惱推个，大電池哦，哎。𠊎前年講啊咧，搞到个貴啊咧，係講照啊，到時啊咧，你大發財了啊，對啊。哦，你照到人愛買个，無可能你做鬼無人愛買啊，對啊。你講出去到你也分人買啦。你做鬼你大發財个話，你驚到上去啊，落門票一儕100千啊，人愛全間步步排隊啊，步步落去看啊，鬼啊个話，全部跟你去呀，你恁強落山都照鬼啊，你恁苦啊，掉娘媽哦。機場我堵啊，你懶尸，你買這樣買得到啊？呀，懶尸人麼个買到啊？係講咧，照鬼咧，照到食哦咧。𠊎算佢个使用个做事，我講一樣，我聽講，𠊎無轉Kalimantan照鬼，你無啦？𠊎照到來推啊，𠊎鴨蛋个做事。啊，所以上講小朝先樣轉。𠊎樣般使用咬牙，簡單咬牙做得恁苦啊。𠊎樣般做轉Kalimantan照鬼个樣啊，係無啦？啊，像𠊎講懶尸人个腦呢，樣般都懶尸人个腦，懶尸人个背呢，樣般都懶尸人个背啊。今日照鬼又去个公司山照真死，落山肚照真死，照分人打哦。係講你照个真死恁浪啊呢，你大發財哦啊，你毋會恁苦了啊，根本日个呢。恁快下粒人个龍妹，𠊎問你啊，你幾張時照真死照浪个啊，毋係人錯了，你真死啊。呀，做事啦，照真死，照鬼。啊，做事過有希望啊。𠊎毋講都毋講啊，像𠊎也講啊，自造面啊。大山人愛pukul𠊎，大山人愛打𠊎，講𠊎又會走死，你咪開𠊎block幹麼啊？緊敢開𠊎block，你對嘴，驚𠊎驚死啊！陳有明，啊，殺了阿哥，阿伯，陳俊輝，夾落去樣咧，𠊎夾落去樣超重咧，一隻哥倫布咧變成四大天王啊！四大天王啊，咧，鬧大天宮啊！講一遍。毋知啥啥个錢，咱是用交啊，是計算个人錢錢啊，你還無特別个不好平啊，交啊。不好平有去做，今下算个平好爭，我咧曉做少咧，算个每日上工啊，除了算个七分好過頭咧。𠊎一隻日啊咧，為了兩人生日啊，𠊎為不平咧啊，為兩三日。又毋好像佢兜懶尸人交啊，做一日兩隻禮拜，又做到一十日之內問你啊。哎呀，你兜儕咧，會有老人家阿姨啊，到阿叔啊咧。你阿姨阿叔啊咧，講你看到算計个live啊咧，你聽真真啊。呀，你會有妹子啊咧，你妹子會大錢啊咧，你先問你妹子先啊，問佢愛錢做麼个啊？係講聽我無做事咧，你个貓毋係好表盲團个意啊。呀，人啊咧毋怕巧啊，kawan，asal愛去做啊，還有希望啊，kawan。你拄好拄巧，拄毋會做事，拄懶尸啊，敢無希望啊，kawan，無有一個masa depan啊。𠊎問你啊，阿妹隻懶尸人有masa depan呢？食飽毋會做事，屋下苦著上著下个咧，啊，該个Facebook，該个加入到該TikTok肚啊，加入到下粒過去咯。𠊎問你啊，有幾多隻咧？曉有masa depan呢？呀。𠊎乜講人呢，毋怕巧，asal愛勤力做，kawan還有機會啊，你出頭天啊。每隻人出世咧，打凊彩啊，麼个無帶來啊。對啊，在一雙手一種腳啊，該在分自家做个哦，這毋係分你行个啊，這分你做事个。你聽見哦，啊，所以你到啥蘭心人了好想了，好變了啊，好變了。自家在世界上呢，你最尾食个呢，食2萬零日，呀，因為食毋到啊，食到萬過日，呀，jadi呢，自家會變哦，各位。莫像頭像往擺樣，你知道嗎？呀，莫像往擺哦，會變哦，各位。你乜對今下世界个社會上講，有鐳講有尾啊，各位，無鐳講在尾啊，有鐳人烏皮香啊，有鐳人講歸鄉樹，盡多人家相信啊，有鐳人講有尾啊，各位，無鐳人講在尾啊。有鐳人烏皮咧，毋係秋風啊，各位。今日咧，大頭家坐啦，咧，叫大公坐啦，大頭家也烏皮啊，咧，無人家敢講佢啊。別个會秋野林啊，咧，秋白啊，咧，秋麥啊，咧，無人家敢講啊。Paling-paling乜講，哎，bos若皮蠻香个嘛。咧，咧乜講咧，有鐳人烏皮咧，無人家敢講佢啊。呀，𠊎問你，你像你叫大公坐，你敢叫自然烏皮啊，定腳尖麥敢啊？定腳尖定頭下骨啊？哎，我呢，這世界咧，各位，你愛聽認真，麼个都會鐳啊，各位。無鐳了，完全無人該啊，各位。擺个在香菇咯，你知開會幾多大無？你知開會幾多大無？過了一个咧，口子人打田人咧，100巴仙咧，這20巴仙人應該接一田个啊。就你媽咧，啥打田个咧，毋知會食鐳無啊？呀，沒有。佢會驚死啊，各位敢接一田啊？係講多鐳人打田分佢咧。Barusan正響啊，佢猛猛都徛，哎，boss，做麼樣啊？啊？你賣空調啊？啊，大家問賣空調哦。呀，你到底像阿蘭西人啊，你無做事咧，你做麼打電分人來問你？你呢，打一輪無徛，你打第二輪、第三輪被block徛，問你啊？佢驚你食鐳，弟弟也無空調，無希望个啊。係無啦？啊，做你到蘭西人呢，你做麼打電人个樣？呀，雖然呢，你欲打電佢咧，無佮佢食鐳咧，佢特特無接你電，你打個聲你被block啦。Kalau講有錢人，有錢人是，呀，有錢人一下打電，你電話一響，你識樣吂徛。哎，無想啊，賣空調啊，你出來買兩嚿好無？愛講袂正个，各位，哈，差毋多去講來講去是，呀，你𠊎大頭家了愛打電分你恁樣。Kecuali佢重要了，愛你做事了，愛仰般去打電。過了有鐳人啊，各位呢，你講對。有鐳人啊，大頭家落咧，佢毋可能要打電分蘭西人啊，佮口子人啊。你阿媽妹佮佢發來發去，問佢，哎，用把錢借來，又條借來，啊？你阿妹佢會驚死，仰般敢打電分你啊？做小心个樣咯，各位。哈。Makanya各位，𠊎講呢，今日世界各位麼个都鐳啊。呀，麼个都鐳啊。管你到啥了，好手好腳了，無病無痛啊了，好幫忙做事啊。這尋到鐳起來啊，各位。Kalau講你當rasa無事好做了，memang你都尋事毋到來做了，你可以尋算計啊。算計分事你做啊。Tapi你係愛耐苦，各位，像恁樣个事情，呀，除非你曉講吉利呢，你曉講吉利呢，啊，mungkin你个工作都過安樂，呀，像恁樣呀，當大工人做事，傳話。Kalau講你曉講吉利呢，你天天做了就該曉。呀，啊，tapi个工錢你一日包錢哦，啊，無包食就包睡。Tapi睡為什麼恁好啊？各位，你隻手啥時根本濕啥睡哦。啊，有，kalau你都使做了，有算計有大人咯。呀，你兜儕無緊講，哦，𠊎乜懶尸，𠊎無事做。你無事做，但你可以尋轉佢。Ya, tapi aku ngai tiap hari kerja. Saya tidak ada kerjaan, kamu tolong carikan kerja lah. 可以。Ya, tolong尋事分你，有麼可以呐？Ya，可以。你有講个你無？你愛做無樣啊呢？Kalau你有講个你有个事，你愛做無先啊？Tapi一日正包錢，有包睡無包食。Ya。啊，kalau講做翻譯工錢都一隻月都10過條。Ya，啊，愛曉講个你。過了𠊎聽了往擺𠊎頭家中个人呢，頭擺咧，𠊎佮佢共下咧，佮佢共下咧，每日共下咧，𠊎做个翻譯个咧，jadi佢看無佮𠊎共白地做了。Jadi佢走轉中國个，jadi dia mungkin佢pasang你咧，啊，像毋會salah，該本日佢打電話𠊎咧，還愛尋翻譯啊，還愛尋翻譯咧，毋會salah咧，佢放咧apartemen咧。佢juga在街上咧，街上咧，佢放apartemen咧，mungkin咧，有在你印尼咧，毋知係麼个，係麼PT perusahaan啊，咧，佢放个apartemen啊，mungkin佢用中國人啊咧。Jadi，往擺𠊎聽了該隻中國人咧，mungkin佢兼有啊，佢打電話𠊎。佢打電話𠊎啊咧，佢問𠊎有翻譯好尋無？有翻譯好尋無？𠊎講翻譯過个講，無時你聽𠊎做了樣。Ya，該中國人啊，上面先𠊎笑了，先𠊎笑了。Ya，笑了，先𠊎笑了。無時你聽𠊎做了樣。𠊎講，𠊎聽你做事，工錢仰般算來講。𠊎講你放定來，等你聽𠊎啊咧。仰般若工錢過大聽𠊎啊，比今日你聽个樣咧。係講𠊎工錢咧，𠊎毋敢打你，打分你過大咧，𠊎仰般敢抽你走那樣啊？啊，𠊎講看下來啦，𠊎講啊，因為咧，𠊎像𠊎這PT做咧，做到恁好，交恁便宜，該中國人咧毋會多生事。Ya，毋會多生事。過了恁有話好講，恁好了。啊，佢會買个咖啡食，佢會冬陰个包了，包錢好啦，交恁上个食麵，佢會辦了。Ya，啊，過了𠊎兜有个有bonus，兜咧每日4日咧有bonus。Jadi，佢𠊎會走過，聽該隻中國人咧，毋知有bonus無？雖然佢工錢過大咧，毋知有bonus無？Kalau講𠊎聽，你看有bonus，每日4日。佢bonus係咩做搞啊，交恁？Ya，上下本10啊。Ya，上下本10个bonus。Jadi kalau講有bonus啊，𠊎還曉考慮啊。Kalau講無bonus，毋曉翻細尾啦。過了佢𠊎做，你開PT啦。該本日𠊎有發啊中國人知，𠊎教中國人知啊，做仰發啦。食咖啡啦，做仰發起來啊。𠊎講，該中國人頭擺𠊎該叫佢敢食个。𠊎講呢，𠊎講該王總打電話𠊎哦，佢兜看佢敢姓王，jadi佢兜識个王總。𠊎講該王總呢又打電話𠊎哦，佢出來巴上呢，兼有apartemen，𠊎講佢也毋愛聽佢做，𠊎講。𠊎問佢工錢呢，佢講哦，你放定來工錢呢，打得平，你得高高用啊，等𠊎敢兼你走呢，工錢打得過大，𠊎打分你。Jadi佢𠊎聽人了頭家咧，佢問𠊎啊，佢講啊，咧你先來問該事咧長久無啊？也毋會講到做到1年2年啊咧，啊事做少又講無事好做了樣啊。係講𠊎兜儕PT咧，第二名啊咧，𠊎PT過長樣，jadi你基本有聽無講，意思做到𠊎死啊，這个事咧還有還無做少啊，對，還無做少佢講啊。啊，樣咧𠊎兜儕事咧，比若命咧𠊎兜儕事過長啊，意思若命過短啊。Berarti佢咧敢做長久个kawan。Berarti佢敢做長久个，係無啊？做長久个。樣你乜考慮啊？最重要咧，你先問佢咧，佢事咧，意思曉做到多久啊？咁咪講做1年2年又講無事咧。啊，像𠊎做咧係恁多kawan，今日𠊎都做Jakarta Selatan，Jakarta Selatan咧，還係做啊，你有兩個橋、Ancol、Monas，ya。前當那kawan過了還有火車橋咧，Bandung到Surabaya呀。該kereta cepat啊，kereta cepat咧，就慢慢又開開幕啦，啊，像毋會salah咧，𠊎聽到咧，2030年啊，2030年咧，正翻爛咗咧kereta cepat咧，Bandung到Surabaya，該juga𠊎兜儕做了kawan，ya。啊，jadi咧，𠊎兜還有个幾年啊，咧做你本地在上个咧，佢𠊎兜Jakarta Selatan咧，還有五個lokasi這吂有開工个。啊，還有吂有開工个啊。過了還有啊，你Jakarta Barat還有了講，ya，啊，Ancol、兩角橋、Monas都，該時還恁長時間來做啊，kawan。講到該5年啊，都毋知做好無。Ya，該5年接啊下咧，2030年咧，啊，又愛做了kereta cepat Bandung到Surabaya，又愛接啊去。啊，𠊎問个share咧，kawan幾多十年來做啊？Makanya該中國人講啊呢，𠊎兜儕寫咧比若名咧，𠊎兜儕寫過長啊，daripada咧若名。Jadi算佢聽到這有落腦咧話，今啊算佢這都36歲哇。36歲咧講个proyek咧講咧，該30年咧已經算佢65歲了，apakah𠊎65歲咧，𠊎有做事樣啊？也毋知會骨頭好打鼓了，也骨頭會面臭了啊，自家个毋知个。Ya，啊，makanya佢講咧，𠊎兜儕proyek寫咧，比若名咧，𠊎寫過長。Ya，啊，你講咧係講，看𠊎兜儕你班你做咧，看𠊎兜係班做，但你都毋時間無想做，該真正長久个，kawan。Ya，apalagi傳話，kawan咧，做傳話咧，講你咧。做傳話咧，真正恁樂啊，kawan。你一个東西佢無喊你做咧，麼个東西你無做，麼个東西咧佢無喊你做。你个tugas麼个，ya，自家傳話，ya，啊，自家傳話。Kalau講个手咧，別來咧，別來咧，別个工人聽識咧，佢無細義啊。Ya，愛佢用手去比咧，bahasa Alo咧，bahasa个Alo，bahasa isyarat啊咧，比分工人知咧，个工人完全毋分明咧，正細義啊，正細義翻譯咧，tolong自家傳啊。Ya，係講佢用手咧，用手比來咧，佢用手比，佢無細義，你會坐來打game，坐來搞電話，佢無細義啊。Ya，啊，過了幾日，𠊎兜儕咧，都恁少講，佮中國人共下了ya。𠊎兜儕咧，各儕各儕帶工人做事了。Ya，中國人做中國人帶ya，翻譯做翻譯帶。Cuma自家一下，ya，上工之時，佮中國人交代你，你做麼个，你做麼个，你做麼个，佢講你知啊，做麼个，做麼个。啊，佢講你知，啊，該咧佢無佮你共下啦，佢做佢，你做你啊。啊，佢講自家，你交代自家做麼个做麼个咧，啊，自家去到lapangan，去到做社會咧，自家定下交代工人啊，做麼个做麼个做麼个。好啊，自家該兜坐，該搞電話，該搞game愛麼个咧，啊，自家坐來看佢做。也會做到毋著，自家講佢知，哦，你毋樣做，也恁樣做，樣做，講佢知。Yang penting也該坐來看佢，自家麼个毋使做，kawan，一每日當無啊。自家愛𠊎東西，定下細工人，喊工人𠊎，你愛撿東西，你去無法度撿，啊，你帶隻工人去𠊎，也毋使自家𠊎。Ya，𠊎問你啊，翻譯个時到恁樣，kawan，毋使出力，毋使做。Ya，麼个做毋使做啊？工錢一隻月10個條啊。Ya，工錢一隻月10個條，𠊎問你，你做麼个啊？Ya，你可以請啊，kawan，啊，你在想你的，做麼个事啊，你有工錢10個條，搞到出了翻譯啊，這翻譯啊，kawan。𠊎makanya講，你兜儕咧，𠊎交代你兜儕後生人啊咧。你兜呢，後生人咧，唐人書讀得回來，ya，讀唐人書，結你學回來。你毋會驚無事做啊，kawan，因為咧，自家在這印尼咧，恁多中國人咧，中國人落來啊。Ya，做了个PT proyek咧。啊，ya。啊，你兜後生人，結你學到來啊，唐人書你讀到來，你毋會salah，你毋會苦个，你咧毋會做毋到事啊。Ya。𠊎問你个啊，你做咖啡店，隻月有鐳啊？做衫褲店，一隻月有鐳。係無啦？你看𠊎種店，一隻月都會兩三條、三四條啊。啊，毋係你做翻譯吧，閒到時做啊，講價機會行上行下，坐來看工人做事啊，隻月10個條，你也會請𠊎問你啊，kawan。啊，𠊎乜講啊，你兜儕懶尸人啊，毋好講無事好做啊。Kalau講你懶尸，你ngaku你懶尸啊呀。Ya，你講你無事好做啦，tapi算佢本事本事你做啊。Tapi你愛做無先啊。Ya，你愛做無先啊。過了你愛做翻譯可以，係講你係講个你啊。𠊎識恁多中國人啊。Ya，啊，毋係單單𠊎兜儕PT，有幾隻PT中國人咧𠊎識啊，有佮𠊎聯絡。啊，佢个WhatsApp都三千𠊎都有啊。𠊎定下打電問佢啊。Kalau你兜咧，懶尸人咧，愛學勤咧，愛做事咧，𠊎曉tolong你兜儕，曉牽帶你兜儕行啊。Tapi yang pastinya你兜啊，真實愛做事啊。對，毋好食啊，飽講無事好做啊，對。你講你無事好做，對，算佢可以牽帶你行啊，算佢尋到事分你做啊，對。算佢到攏你尋事分你做啊，對，𠊎也毋需要講你愛還𠊎个恩義，愛感謝𠊎，毋使。𠊎再講你兜儕，對，牽帶你兜儕行啊。Supaya毋會分𠊎看衰，毋會分𠊎看無，啊，毋會分𠊎驚，有事好做。呀，談認真kawan。呀，𠊎做video仰講了爛死人呢，𠊎毋係hina个，教你談認真呢。𠊎教你兜儕爛死人學hina。呀，毋好分人看衰啊，kawan，這世界上最重要鐳啊，kawan，你無鐳鬼會看你啊。呀，無鐳个人呢，selalu分人家驚啊，你聽見？Selalu分人家驚啊！你無看𠊎做爛死人个video，你都rasa terhina啦。𠊎愛教你兜儕hina咧，你兜儕無事好做，𠊎可以尋事分你兜做啊。Tapi你兜儕愛做無先啊？Menurut saya, mendingan cari hantu jualnya ya。啊，𠊎問你kawan咧，只係講真正真實話啊。你兜rasa無事好做，得可以尋𠊎算計啊。你兜曉講个，你兜愛做飯店，𠊎曉牽帶你哦。𠊎算計毋需要你還𠊎恩義，毋需要你還恩義。過了毋需要你感謝𠊎啊，asal𠊎tolong你就好啊。過了算計tolong你啊，你無佮你討uang admin了，係麼个admin了，係麼个鐳了無啊？你愛做成啊，尋分你啊，有得你勤勤做啊，做分頭家相信就好啊。呀，𠊎無希望你感謝𠊎，無希望你還𠊎恩義啊。過了𠊎無希望，𠊎尋事你做啊，做麼事啊？啊，admin鐳500千哦，一條啊，啊，到200千、300千無啊，𠊎無食用个鐳啊咧。Yang penting咧，𠊎看你兜儕爛死人咧，曉學勤做事咧，𠊎算計就歡喜了啊。你兜儕無爛死人咧，寫無上𠊎terhina。𠊎講聲分你兜知啊，看你兜儕聽得識會無啊？你兜完全牛啊，聽識會啊？毋曉解釋咧，算計个意思咧。今晡日算計來吧，算計解釋你知啊。𠊎再講你兜儕。呀，你無鐳啊，係使佮你聊啊，鬼看到還驚啊，毋講人。啊，阿爸佢像啊陳雲輝，落該山頭肚尋鬼啊，鬼看你會走死啊，你大爛死鬼麼个事情你做啊？你想來招鬼，你招到佢，鬼看人驚啊！夜落山樣嗶嗶嗶嗶啊！啊！夜落山樣嗶嗶嗶嗶，徛佢電筒啊！你仰般招到鬼啊？該鬼看你會驚死啊！人毋像人啊，鬼毋像鬼啊！啊，我牛頭馬面哦啊！該鬼毋驚會走死，你阿媽你毋知會人老母掉啊，牛頭馬面來捉𠊎無用啊！你招佢到，你不點知啊！你看你隻面啊，就像鬼啊，你招鬼！啊，世界上啊，無有鬼尋鬼啊！無啦，招緊，啊！𠊎講你知，像該陳永明啊，kawan，𠊎老實講，該佢真正會勤kawan，𠊎講轉彎佢啊。𠊎講陳永明咧，𠊎毋嫌佢毋賣咧，𠊎願教佢kawan。陳永明咧，𠊎俾四張公票佢啊。陳永明咧，真正勤啊，kawan。朝晨早早䟘啊身啊咧，日頭吂出啊咧，佢到山頭肚个割菸啊。啊，菸割啊燒，佢偷人个不帶啊，不帶摘啊，像又毋知買買該本人，佢偷隻榴蓮卡等轉，你看到？佢真正勤kawan，做麼事佢所出啊呐？𠊎俾張四張公票个陳永明，像陳永明个人啊，真正勤啊，kawan。做麼个收落个人了無買狗啊，搞到了貨了个人老是狗就人了佢敢當皇帝買干嘛？𠊎問你了貨真正勤kawan，勤來問你，你可以了。100隻咧，擇出來，毋知有兩隻像佢無樣啊！佢係manusia langka啊，kawan，恁鬼尋樣个人啊！呀，啊，該名都哦，大山人呢，該真名哦，有名，陳富明啊，有名，富明啊！啊，該花名安到，花名安到樣个，花名安到大山人啊！佢在古代一代个，該貨真正勤kawan。真正勤个咧，早早咧，佢都出門割菸啊。𠊎笑咧，100隻咧，擇出毋知像兩隻像佢樣啊。無𠊎就恁難尋啊，一隻啊，這袂尋咧，尋就尋無成隻。因為佢manusia langka，kawan講話用滴滴答答，滴滴答答，特別佢尋勤啊。尋勤个人嘛哦，𠊎salut佢，佢真正夠勤哦。過了佢食飯吧，上啊，kawan，你陳永明去尋到鐳啊。該銀行肚咧，𠊎就咧放佢咧，最無講100條啊，貨。𠊎打死佢咧，最少咧有200條啊，貨。食飯恁上啊，kawan。一隻馬騎過啊，敢殺三餐啊，但係皮也無人个，你講佢食啊。過無佢會沙落，樣啊呢。該麻糬佢閹到這，佢乜食个麻糬啊，佢肥个妹啊，夾錢个急啊，夠生个過無。Tapi過年个時候佢盡敢打，打乒乒啊，買買袂到咧。該本日佢台灣地沙海亂到台灣毋知用啥來過無。𠊎想該時會可能出國轉來呢，看該國家該條jaket呢，可能毋想到jaket恁款啊呢，該冷天jaket个，該外套呢，冷冷天个外套。該時會可能毋知台灣、香港到中國呢轉來，會到邊年呢，阿媽。該葫蘆山啊，也買轉來一日呢，毋見啊一雙鞋，毋見啊一條jaket啊。你講呢？佢看帶兩雙鞋轉，一雙紅，一雙灰啊。該到時呢，問你佢轉來呢，雖然毋見啊兩隻个鞋啊，tapi毋見啊，jadi毋見啊，變佢該毋會定頭咧，著毋得。Jadi頭都毋一樣色个。西亞方面呢，正轉一日，也嘛還毋記得看落那個jaket樣西啊，整個台灣嘛有照片呀的。也嘛佢也轉嘛真香，那佢著落去了，也嘛隻紅隻烏條jaket。凶死啊！勤力貨講你問你，真正勤力，𠊎做了貨出你先到咧。所以佢無買夠錢啊，講佢夠錢敢當皇帝買个，敢當皇帝啊，真勤力。啊，係講啥條啊，過路啊，無講了啊。秦路明啊，又講个好處哦。還有講个好處啊，kalau啥條啊，過了無一滴好處，分人家講啊。你看了，了無好處个了，分人講个了，秦路明啊，又去勤哦。啥條啊，過無个好處，分人講个，好處个擺。會無啦？哎，出藥咩，毋知出到買藥。呀，藥書無變个，但係啦，佢个藥，敢知好食無食，無食到最肥咧，知嘛？呀，mat malam真个真个呀，mat malam真。𠊎係盡量該兜狗眼啊，教俺咩香港阿姐，comment𠊎正YouTube啊，做咧咩香港阿姐啦，𠊎無讀，𠊎來我講啦，𠊎係盡狗眼啦，𠊎無看𠊎樣。我哪講？呀，啊，這隻阿班，阿班乜無好處，分人家講个無？呀，過隻陳雲輝無隻好處呀。佢做五啊，搞完，哎呀，過个陳雲輝啦。佢做五啊，噗噗做個大頭細母身呢，敢會再五樣出來，恁得人驚个。Lihat, lihat cerita malam ini cincin好笑喲。呀，你看啊，陳雲，將个陳雲輝講，將五啊，第一個將你啦。你啦，將無兩隻月啦，落暗間一年啊，等下嘛个，你想講你啦，五啊，得一年無食啊，得變麼樣啊？五食个kawan，kalau五恁耐命啦，kawan。佢呢，會無食个，佢食个kawan屙屎啊。該五个五屙屎，佢想來食个屎啊。呀，佢正曉打很多一年。陳雲輝將你啦，將兩個月落暗間一年轉來啊啦。你媽个你啦，會得人驚个大頭細母身啊。你睇我會大隻个母身細細啊。呀，第二你都將奶奶，將奶奶啊，奶奶將無兩隻月，又走落暗間度，又哭一年啊，走出來个奶奶，等下嘛。該頭牙殼啦，頭牙骨啊，大个母身細細啊。𠊎問你啦，𠊎講你這兜會講，毋會講交番婆啦，交番婆聽落你毋苦，你媽个五聽落你也毋苦啊？哎，我哪？你想个，該五啊，該五啊，該奶奶咧，該你啦，聽落你咧還苦啊？苦啊，你有法毋苦？大頭細母身啊，你毋苦个無哪？Apalagi啊，你陳雲輝交番婆，養得飽無啊？該五啊，也你養毋飽啊，咧，毋會講你養人養番婆。哎，無哪，著啊。該五啊，也分你養個大頭細母身啦，apalagi你交番婆，養番婆子五。該時會養個變地買个娘嘛。該定日清風時會飛劍會得人哦。𠊎問你，交番係買啥本事咧？無食个啊！該魚啊就無血啊就無本事，搞毋係講人个無哪。人生時你食兩日啊，這兩日你無食飯。你毋係肚屎飢到哪一輪來問你，最痛苦个搞呢？最痛苦个這肚屎飢啊！仰般講咯呢？肚屎飢最痛苦个啊！因為上個係試過咧，𠊎往擺咧，𠊎食試過，兩日無食飯啊，搞完真正愛問人咧，該人咧企毋䟘啊，企啊䟘咧會轉到不知轉啊。仰般講到往擺咧，𠊎上擺兩日無食飯咧，往擺𠊎在馬來西亞禁到緊corona。Waktu itu corona咧，corona真痛苦，恁當个痛苦，毋係講單𠊎單儕咧。𠊎juga知道sebagian咧，啊，在別儕、別个國家咧，juga恁多痛苦个。啊，往擺corona之時啊，搞𠊎在馬來西亞禁到。3個月啊，搞完無做事啊，每日宿舍个苦啊，就就飯店麼个店關照啊，corona jaga jarak。Ya，各儕各儕咧，sebelum店吂關咧，自家燉Indomie啊，一下買个Indomie買幾箱啊，燉Indomie食啊。Jadi自家Indomie啊，搞完，自家買有幾箱呢，該𠊎共下歇个咧，看樣个咧，宿舍隻，一隻間隻間哦，tapi該屋盡大間，盡多間，多隻間隻間。該隔壁咧，自家共下睡咧，該Indomie食啦，佢每日來佮自家討Indomie啊，自家無分佢都睡過咧。Jadi自家𠊎分來食啊，分人來食咧，𠊎食啊，食了無講𠊎餓肚了啊。自家Indomie食了，自家感覺討，自家都毋敢啊，小禮啊，呀，愛去買都無開啊。肚屎飢啊，搞完𠊎兩日無食東西啊，這個肚屎當食水啦，當灑水啊，灑水啦。肚屎飢啊，無裝飯當裝水啊，無你自家氣無買去啊，你心會準啊。那，因為𠊎八到你兩班講，𠊎八到咧，𠊎過隔壁咧，坐前擺，坐幾百面，討兩包Indomie啊。那，該馬來西亞啦，討兩包Indomie來煮啊，用個飯煲去煮啊。你乜知宿舍个話，無个係落煮，呀，用個飯煲去煮啊。呀，飯煲煮，兩包Indomie个撒落去咧，jadi个人kan好爭kan，過去一單哦，毋會準哦。呀，jadi𠊎隔壁个看有WiFi，jadi个WiFi無鎖，搞完自家都無paket咯啊。WiFi無鎖，呀。𠊎都開个WiFi，𠊎langsung敲電𠊎姐。等下𠊎打電𠊎姐在台灣。該个討論，搞完𠊎講，𠊎轉𠊎無本事，𠊎你金都無食。對啊，𠊎講𠊎姐討論。𠊎姐寄分𠊎3000啊。三條，三條。該鐳寄來啊咧，jadi𠊎條路人咧，佢看，佢老公看馬來西亞人，也看到𠊎个。Jadi𠊎印尼鐳咧，𠊎佮佢交馬幣啊，交到咧𠊎都轉，幫山轉啊。對啊。電話都係group啦，HP都係group啊，參加group啊，無加啊。Gelap个咧，故事帶人家走个。自家愛轉到人都毋曉啊，搞完護照偷家揸走啊，𠊎偷走。偷走。尋無个號碼，𠊎打電去啊，𠊎毋接𠊎，𠊎問佢道理啊。轉到古打邊界咧，900塊啊，搞完900塊兩條，人上啊三條啊。用搭啊轉啊。自家鐳加加搞完，加加，愛買自家咧，又轉啊，又轉。轉路上還無食東西哦，搞完自家加加還講个鐳啊，還車鐳啊，還無食路上啊。轉到該古打邊界啊，愛轉到北港啊，愛轉馬古打無鐳啊。愛買自家靠風喊佢載个轉到12哦。靠風轉到12哦。Jadi𠊎轉到咧，佮𠊎親戚借，借來還个無加鐳啊，多七兩个萬，幾多七兩啊？你還算極近哦，毋係講算極難食哦，就嘛分corona禁咯。到尾你到啥難食人呢，袂應有改變，呢袂應有想啊，轉來搞到講無鐳恁苦啊，都係佢最痛苦啊。你當認真講。人呢無鐳哦，用了曉過日子啊。Kalau你都係佢咧，人曉過日子啊，搞完你當認真啊。呀，到時佢咧，毋曉過日子，恁難過日子啊，辛苦過日子。Makanya你兜山西人呢，會毋會尋到事來做樣啊？呀，講自家這還後生啊，搞還曉做啊，自家做到起來啊，呀，做到起來啊。毋好該生日啊，這毋曉做了，這老了，這仰想愛做事啊？無人家愛兼你做了，搞還。𠊎講你知啊，這，你這歲數這會上有40零歲啊，這你盡難尋事做了。因為這，坐到啊頭家這，佢毋會兼你做了啊。七分老了，佢毋會啊。有你啊，到40零啊，這，頭家無愛你做了，搞還。你第一啊，這你身體弱了啊。呀，第一身體弱了啊，佢毋愛了。呀，阿爸佢樣苦些了，愛出力了，你又無力了啊。起碼都毋長了啊。呀，佢啦，你兜儕做頭家都好啊，你兜儕做頭家，你兜儕愛無啊，兼40零歲个工人啊，大家打得毋會啦，係無啦？像𠊎山吉會當頭家來講，這𠊎都毋會尋恁老个工人啊。第一身體都弱了啊，呀，第二都無力了啊，呀，啊，你毋強，該毋強了，搞還。會使愛，𠊎仰般𠊎尋个生20零歲、30歲咯，哈，身體還強个啊，啊，有力个，哈，𠊎仰般都尋个樣个，搞還，你笑笑我哪？啊，惡對鳥在講鳥出來啦。啊，你都問我走還恁多句愛講哎呀，無有講就係𠊎惡對鳥番講，講我鳥出來，搞還，算算起來了，愛佮你都講過，講我鳥出來。呀，啊，惡對鳥。過了盡多啊，各位，盡多komentar啊。算結樣啊，你莫講蘭溪人啊，你有個蘭溪啊。𠊎問你啊，你幾樣去講算結蘭溪啊？算結不到平了，無去嘛，毋要行啊，毋要行遠了。算結還買online啊，算結還做online買啊，呀。今啊算結了身體好強了了，啊，算結跳出來做，做到有日無夜。你都講，哦，𠊎不平，𠊎要做事𠊎壞咯。算結有個到今晡日還包藥包个人啊。呀，到今晡日這算結這還包藥包啊。𠊎藥了，分晡日𠊎乜練出你看，差晡日練出分你看啊。你去看𠊎藥啊，腰大包啊，各位。算結个藥了，一日兩日了，燉人來食啊。食𠊎毋會出氣个啊。呀，算結用藥食人來做事啊，算結都恁做啊。無像你兜山用蘭溪人那樣慘啊，哦，講，不平了，毋要做事了，係麼个了。啊，該itu dia hanya sebuah alasan个，kawan。呀，𠊎乜講咧，蘭溪人个alasan咧盡多，麼个都驚會啊，遠遠邊邊愛去講啊。呀，你兜儕了愛想清楚啊。呀，你毋會做事咧，你無鐳咧，麼人tolong到你啊？係麼儕有救你啊？呀，毋會講朋友家交啊，姊妹啊，也都會驚死啊，姊妹都恁驚啊，呀，你聽真講，姊妹啊，也恁驚啊，呀，最重要个，人啊，你無懶啊，交啊，人懶些咧，過了無鐳咧，你特別个驚。呀，毋會講朋友家、親戚、姊妹啊，也會驚死交啊。Makanya justru itu咧，你兜咧愛尋到事做。呀，啊，你兜稍微無事做，你兜可以尋𠊎。呀，𠊎咧交啊，尋到事分你兜儕做啊，阿三你兜儕愛做啊。Kalau講你兜儕有个呢，算結可以帶你來做翻譯。呀，工錢一隻月10個條。呀， Kalau講做志工，呀，一日最大最大150,000，呀，啊，無包食又包睡，算到一隻月呢，成四條零鐳啊，該算細哦，該難，該算恁細，係無啦？啊，tapi你兜儕愛本事做，kalau做志工哦，做雜工哦，呀，該愛熱奶咧咯，徛腳草咧，啊，徛了田，徛鐵錘了呀，徛鐵砧了呀，啊，徛了咩6000半，咩3000半，𠊎教佢6000啊，個噴个，呀，又係徛鐵了嘛。Pokoknya用雜工个啦，都苦啦，kawan。Ya，啊，kalau bisa sih，自家曉講个呢，自家做翻譯个樣，kawan。係講雜工咧，𠊎老實講，𠊎都無本事。Ya，因為做一日，我走路走啦。該時咪怪，kawan，腳坐徛到屎朏空空啊，該空路會爬泥。Ya，你吂多落水哦，面泥哦，啊，該站都會膨了哦。膝頭落來啊。Di Miri 2 tahun, di Kuching 3 tahun喲。𠊎久，𠊎馬來西亞7年啊，kawan。𠊎馬來西亞過久7年啊。也台灣都買走工轉啊。𠊎今年𠊎會學來，kawan，𠊎曉講有土啊。用个唐人字看識。Biasa个中國人記𠊎唐人字咧，𠊎用个terjemah。HP kan有terjemah。也翻譯字啊，搣佢，教个唐人字，搣佢轉翻譯字kan有。呀。𠊎今年𠊎會學來，𠊎先做工作咧，kawan。𠊎馬來西亞，tapi馬來西亞今年个kawan用錯。馬來西亞今年咧，佢差無範圍。差無範圍啊，你會佮中國人講咧，佢聽識。Kalau你台灣講咧，又較用錯呀。啊，𠊎也會學來今年，𠊎台灣學來今年。呀，往擺𠊎識去過台灣。呀，𠊎今年呢，做事做來，呀，你自家又好行，佢今年咧，alhamdulillah，自家做事咧，都做到毋會苦，啊，又做到工錢恁高个事。呀，啊，過了自家做事又較毋會苦。𠊎這好多又講行，佢今年啊，kawan，用啊今年咧，𠊎就50%都無啊，kawan。曉講曉聽樣講啊，恁厲害都無啦呀。啊，用40%都袂有啦呀。啊，𠊎今年就50%都還無啦。過了還有恁多，盡多咧，自家毋識聽過，毋識講過咧，自家講來。呀，啊，坐到講咧，錢錢啊。過了自家做事今年，kawan講呢咧，自家今年咧，毋識恁多。做事今年咧，無多幾，kawan。腳草、了田，你都賣得出，都烏冰了啊，你都該夾鉗了啊，滾子當了，你都滾子了，你學落來。呀，啊，過了鐵砧了，你該該了，oxygen了咧，LPG了咧，啊，那個烘機啊，那個烘條了咧，啊，你都賠落來。佢做事咧，這個做事咧，今年咧用來用去咧，啊，該行機會咧，該alat-alat，tapi佢alat先多，kawan。也無一兩種哦，佢alat恁多。啊，過了該中國人交代自家做麼做麼咧，樣般做，樣般做，樣般做咧，自家愛去，愛聽識，愛曉應佢。過了自家曉傳分工人傳哦，著著，無个工人喊你熱奶去，你傳分个中國人喊你熱奶，你傳分个工人，喊佢崩潰个，該時會分佢罵幾日啊。呀，asal自家曉講曉應啊咧，過了了，佢人个下巴啦咧，就毋會了，kawan。呀，往擺𠊎最開頭落啦，驚𠊎都發明往擺𠊎最開頭佮中國人做个。今年memang自家曉講，kawan。你用錯來講，今年咧，你講麼个𠊎曉應，你曉佮你講。過了咧幾天咧，𠊎講自家做事咧，出來𠊎台灣咧，都做了買做了restaurant。呀，過了做了apartemen个呀。自家無學到那個腳草啊，腳草講麼个，了田講麼个，啊，那個烘機講麼个，呀，LPG oxygen都講麼个，呀，oli都講麼个，自家無學到，自家毋知啊，講聽識啊。Tapi自家今年曉講，cuma自家毋識講過咧，自家毋知啊。像你都alat都踢出來，講毋識講過，烏冰了咧，spana都講毋識講過。Jadi𠊎第一日做事話，kawan，𠊎老實講咧，每隻人做事咧，第一日啊咧，apalagi該個bahasa，佮自家bahasa咧，毋一樣个咧，bahasa asing个咧。講我自家會話，佮會話毋一樣个咧。自家pertama一日做事咧，自家tetap會自尊啊，kawan。有影嘛，𠊎毋知曉佮毋曉咧，𠊎毋識做過啊。呀，毋知曉毋曉啊，kawan。自家點點，khawatir講啦咧，笑攏到不自尊攏咧，不自尊攏啊。毋知曉佮毋好，緊用想咧曉佮毋曉。係啊，落啊，就會做。Jadi个頭家咧，還買撿个買哦，撿个鐵管啊。鐵管咧，拄个水管用个葫蘆落落去落哎，撿个鐵管啊。你阿媽撿个鐵管啊啦，自家毋知啊，kawan，愛轉嘴問佢咧，轉嘴問佢咧，咁買叫講一樣个不？你阿媽兩買，自家緊想。你阿媽你知強佢買哦，強分佢假手啊。你呃分佢假手哦。Tapi𠊎老實咧，𠊎講真分你講咧。頭擺𠊎第一日做啊咧，第一日落去做咧，同𠊎中國人咧，佢中國人別別好講，真正好个。𠊎來个假手啊，用咩咧？用咩咧？佢講个啲咩？𠊎講，𠊎老實講你知，𠊎結你毋係恁厲害个講咧。𠊎結你有个做事做來个講，過了咧恁多咧，𠊎毋識講過咧，毋識談過咧，𠊎毋知个講。哦喲，哦，明白喲，你聽𠊎喲，聽𠊎來喲，佢都帶𠊎去gudang。有幾个啲啊，kawan，算咧中國人夠好啊，問你講專門佢真正好。這裡隻中國人哦，kawan講佢撿咗apartemen咧，還沒聽佢做。這裡中國人个最開頭聽个，真好个人啊。呀，叫𠊎聽佢做呀，啊，你講你巴上撿咗apartemen咧。啊。佢帶𠊎去gudang，有幾个啲啊。你喊到講買，你喊到講買，腳草講買。Kalau你驚記得咧，你撿一本簿啊，用啊，撿一本簿你抄起來。啊，一樣一樣來講你知，你驚記得你撿簿抄起來用啊。啊，該你做事轉咧，你喊到咧，你就拿出來看了，拿出來看，拿出來學用啊，拿出來背啊。意思啊，每日咧，𠊎看你咧，supaya入落自家腦啊。呀，啊，你腳所以咩事啊，講過咯哈。啊，你大家結你講嘛，你咩事要結你用咧，結你背啊。稍微用，kalau你驚記得啦，因為七分多用用啊。啊，𠊎講毋係，頭家𠊎講啊，毋係抄，𠊎講，𠊎會慢慢咧。到𠊎叫𠊎有个曉，𠊎講啊，那麼樣𠊎第一日落，𠊎講啦，啊，𠊎咩想多多對毋住啊，啊，𠊎落來做，𠊎也毋係講𠊎恁樣个人，𠊎無為了鐳咧，𠊎應該能落來聽你兜儕做，𠊎講𠊎係為了鐳啊。𠊎希望你意思曉了解。𠊎知哦，每隻人做事都係為了鐳，樣啊。啊，無為了鐳會做事，那間特特為了鐳，樣𠊎知哦。毋會，你莫驚樣，𠊎會教你慢慢來樣啊，到久佢會曉樣。係哦，做。到做有一隻月啊，kawan，你講麼个𠊎都知哦，你莫撿買啊咧。麼个𠊎都知哦，你電話一來打電話咧，還會送買去咧。少少𠊎都曉撿啊。Makanya kawan啊，自家做事咧，無每隻人落啊，都得少曉做kawan。呀，啊，自家特特從頭學下去呀。像今日樣个kawan，𠊎問你，你講麼个做事个東西，你麼个𠊎都分明了啊。因為自家做，佢个係做半年了，kawan，年零啊。啊，𠊎係做了半年零哦。Masa毋曉，berarti𠊎毋曉，係𠊎哪路來無啦？講你知啊，往擺𠊎樣開頭來做事，你媽个中國人也係，自家自家會不自尊啊。對你媽个毋知買撿買哦，自家驚哦，咩个就撿撿沙拉啦。我真个聽到中國人个恁好。呀，malah个買佢講个，知知一樣樣个人買知知，喊𠊎用鋪燒魚啊。你啊，中國人佢打電話咧，用佢撿咗apartemen咧，佢喊𠊎聽佢咧，你隻中國人都毋怕聽kawan。佢講个15隻翻譯吧。你細叫林咧，細叫林咧，𠊎乜分佢个電話碼，中國人電話碼，頭擺𠊎聽咧。毋知佢打電佢interview，毋知有落無落。Jadi佢有打電分你，有interview無？買嘴你無聲無氣。算佢tolong你啊，帶你來做翻譯啊，算佢問你仰般interview落，落無你麼个你無會啊？啊？算佢呢，毋係講harap你感謝𠊎，harap你幫𠊎恩你，毋係啊。𠊎問你interview lolos無啊？Kalau interview毋lolos，這𠊎會bantu你講啊。𠊎會打電話中國人知咧，𠊎會佮佢解釋啊。對啊，𠊎毋係佮你討論，你莫驚。Masa𠊎問你interview lolos無，你毋敢應𠊎。𠊎意思咧，你會interview落落，𠊎多摎你講啊。呀，𠊎會多摎你講啊。同埋再帶你來介紹你翻譯，你問你interview落落，麼你無聲無氣，該今日佢尋个五隻啦。佢無打電分你也無落落，該中國人有打電分你無？中國人有打電分你無啊？佢講个尋个五隻翻譯啊，做apartemen啊，做麼暫時今下吂有用到啊，等下用到咧佢會尋𠊎啊。佢就講𠊎下邊𠊎愛考慮先，呀，𠊎毋知曉聽你，𠊎吂敢答應佢啊。寶寶，你到麼你寶寶不考慮？你不講啊，來來來。Sini, sini, sini, sini. Ambil bola, ambil bola. Ambil bola. Saung. Ya. Oh,中國人就打電你，jadi無lolos啊。啊，berarti nya你應該了。Berarti nya你應該，你來做。該今日咧，用个尋个五十，叫麼天気。Jadi咧，下來講你到啥咧，就講給你啥咧，會想做生意咧。啊，可以教啊，那可以教你做呀。工錢一隻月咧，tetap10個條呀，隻月10個條。麼个時節毋係做，當做翻譯啊嘛。佢無你徛咧徛个。啊，佢無你徛咧徛个。啊，bagi你到啥咧？懶尸人咧無事做啥咧？可以尋𠊎算計呀。係講你到啥緊張懶尸毋會做事咧，算計無人把握，算計無人變，你個恁聰明啊！來，來，跟上，跟上，來，跟上。你真聰明啊，來，來，跟上。來，跟上。你个旁腿擺擺嘛你，呀，你旁腿擺啥？啊，剛才講啊你。呀，係講你到啥咧，真正懶尸啊咧，𠊎都無麼辦法了。Kalau你到真正無事做，得算計了帶你做事。你看了布布啦，布布，hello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 ，呀。呀，你到真正無事做，得算計了帶你做事啊。Kalau講你到真正懶尸啊，算計都無麼把握了。呀，算計可以牽帶你做事，帶你學緊，呀，帶你學緊。啊，你到啥咧，朋友較會忙就ikutin个halaman呀，可以ikutin个halaman呀。你到啥會想愛做事啊，可以尋算計，算計帶你做事，呀，啊，ikutin个halaman。今晡日咧，算計會無成功。算計咧分蛇頭阿哥救了啊！蛇頭阿哥佢駁𠊎發病，駁𠊎stroke，駁𠊎廢嘴啊！Supaya𠊎嘴廢咧，毋會講佢講。像你咧，你蛇頭阿哥腦屎咧，你真正臭啊！你麼个好駁咧，你駁算計个嘴廢，係無啦？你麼个好駁，你駁𠊎算計个嘴廢，你嘛哪好樣駁？駁算計條數，你毋恁壞啊？係無啦？布布，你毋恁壞啊？係無啦？Jadi咧，今晡日咧，𠊎分算計阿哥救了。Jadi無欣賞啊，樣鼻鼾鼻鼾啊，jadi𠊎無做事。𠊎鼻鼾鼻鼾啊，jadi𠊎無去做事。過了𠊎這睡目啊，尋到鬼哦，對𠊎手對𠊎腳啊，敢毋知會蛇頭阿哥用愛鬼無，佢會來尋𠊎啊。過無，你蛇頭阿哥你真正壞無？也bagi朋友家咧，會愛想个，同𠊎講古，聽𠊎講古啊，都看𠊎video咧。你兜可以ikutin𠊎个halaman啊，kawan啊。因為這𠊎放video這，𠊎無放落𠊎sangkit-sangkit去了。Ya，啊，𠊎sangkit-sangkit akun這𠊎老婆个買衫褲。Jadi𠊎分𠊎老婆買衫褲，𠊎sangkit-sangkit akun。Ya，jadi𠊎搞个halaman，ya。𠊎搞个halaman。𠊎halaman這𠊎搞鬧咧，這𠊎pengikut這𠊎放佢上多多啊。𠊎打這沙條阿哥个akun，陳有明akun，陳雲輝个akun，過了這阿班个akun，𠊎打佢。Jadi佢𠊎pengikut啦，毋夠多，kawan，正有200零儕。Ya，啊，bagi朋友家這，tolong share𠊎个live，ya。Tolong你兜朋友家這share𠊎个live，𠊎share佢supaya這，佢兜看到這，佢兜有ikutin𠊎个halaman ya。𠊎个這，等𠊎halaman一下鬧咧，你share了阿哥啦。𠊎tetap打你屎朏空，打你屎朏空啊！陳有明打佢屎朏空，陳雲輝打佢屎朏空，阿班打佢屎朏空，毋係打个人kawan，打个akun啊，打个akun咧，放佢屎朏空啊。Jadi𠊎akun咧，𠊎pengikut毋夠多kawan，jadi打个akun毋夠啊。因為佢兜akun咧，老akun啊，咧恁多pengikut。Jadi𠊎pengikut咧，正200零儕咧，打佢毋夠啊。Ya，啊，朋友家，你tolong𠊎个live咧，你tolong𠊎share佢，share佢呀，supaya𠊎个halaman咧，曉上啊咧，曉多人家ikut，到𠊎halaman咧，上有1000pengikut咧，1000pengikut。你share到有開啦，𠊎放一个熱門頭講該人啊咧，變打凊彩。𠊎放一个熱門頭，你兜share了，無著衫褲啊，打凊彩。Ya，打凊彩啊！過了你陳有明呢，𠊎拗你舌嫲，愛拗轉來，supaya講話無滴滴答答滴滴答答啊。呢，啊，你舌嫲，該你不好來。Ya，𠊎該你不好來，supaya你講話了無滴滴答答啊。Second live𠊎个live你share个啊，supaya𠊎个pengikut有上。過了你阿爸來𠊎去咧，𠊎該你上我來。過了你面咧，該像我講頭，jadi𠊎該你講我來。Ya，啊，過了你陳雲輝啊咧，你陳雲輝，𠊎毋係帶你去找鬼啦，𠊎帶你去找爛死人咯。Ya，supaya咧，你曉知啊，曉分別啊咧，啊，會該好，會該壞啊。Ya。Jadi咧，𠊎經常啊咧，到尾咧，陳雲輝啊咧，到尾个腦屎恁拗啊。Jadi咧，佢个係麼个腦啊？係牛腦，係貓腦，係羊腦？你陳雲輝呢，你識到恁老，你腦屎恁差。你腦屎恁差。你當當面个無啊，你面个無分無樣啊。這你像面个無啊，毋係找鬼都要緊死啊。Jadi咧，你阿妹都有面腦油啊。曉manfaat分你呢，你做出來事情啊，阿妹樣啦，曉manfaat分你呢。你陳雲輝呢，你个陳有明細約大咧，陳有明个妹啊，嫌你舌嫲澀啊。Ya。嫌你舌嫲澀。你个陳有明來比啊咧，你陳雲輝咧，你無陳有明个腳大啊。陳有明啊咧，日頭吂出啊，做到日頭落山啊。Ya，割人，ya，割了人轉啊，偷人个腹帶啊。Ya，偷了人个腹帶轉啊，拈人个榴蓮啊，拈了人个榴蓮啊，打人个竹筍啊。Ya，啊，你陳雲輝有麼个好佢比？一滴滴都無啊！你還曉到麼个？曉偷人个gas桶个呐？啊，你曉到偷人个gas桶，你就有陳偉峰了。你莫提到陳有明啊，陳有明呢，一樣啊，一日啊，你考出偷出毋知多樣東西來啊！你一日這下你偷得到一樣啊呐，偷gas桶啊，佢都分人家知道啊！你一日咧曉偷人家兩隻gas桶，佢都分人家捉哦。陳有明咧，一日咧可以偷幾樣啊？Tapi咧，佢毋識分人家捉到啊，佢係毋係可以用偷啊？kawan，佢偷了毋知多年來哦。前下知佢偷不帶咧，佢就偷了五六年來哦，毋識通佢點捉到啊。你陳俊輝咧，你baru啊，頭前兩隻个糖尿病啊，抓到了吧？你講你陳俊輝腦屎尖咧，腦屎厲害个，你哪呢？照𠊎講啊咧，你陳俊輝咧，你一滴腦屎都無啊！你腦屎恁細隻，像貓腦樣啊！仰般算佢敢講，你腦屎毋夠精呢，毋夠靈。你知知有CCTV啊，你嘛拿頭个个同啊，你嘛恁電子。雖然个後尾啊，咧毋會無人來講啊咧，tapi佢問啊咧，後尾問咧有CCTV啊，你腦屎會恁矮啊，你目珠會恁差。你愛偷東西啊，咧，你愛先望有CCTV無先啊。你最重要，你望落去時咧，你看个路有人無？呀，啊，第二咧，你愛看有CCTV無啊？Kalau有CCTV咧，你無啊？該CCTV咧會照來東西，CCTV咧又開啊，又轉樣又錄起來啊。像你陳俊輝，你頭日个同阿媽个嘴，你無你洗地上來，兩個手指頭200零寸个上上啊，你愛看CCTV，有CCTV無？看了个路有人無？像你恁樣人做出來，你還陳有明學愛問你啊？對啊，仰般𠊎敢講咧，你無陳有明个腳底，你佮陳有明洗腳底，也陳有明毋會啊。你愛做出呢，你跈陳有明學啊，跈个有明學啊。佢這頭日呢，不帶這頭六七年來，毋識定著哦。對啊，你不打嘛頭日个總應該做到。Berarti你腦屎咧恁矮。雖然陳有明會做出呢，tapi佢又會做事，佢又會割人个人啊。Tapi你陳俊輝，你又做麼个？你若跑个跳舞唱歌樣，你啊，毋係跳舞唱歌都一兩無分，佢上佢下佢手个用是你望啊。啊，你陳俊輝，你無分無有咧，你講算个對，算个技術無呢？啊，今日菜油，入菜油啊，也行到過八。一兩無分啊，電電機機哦，無樣勢做，該路个徛來毋來哦，啊，毋係都一頭機無分來毋來唱歌了了。哼，像你樣咧，電該路電到來，實在三千都袂該路个電咯，毋使做咯。啊，毋係都照鬼了，啊，毋係都照真死了。啊，啊，尾種你面腦油个，從你陳俊輝咧，啊，尾種咧你面腦油个，你就面腦个毛呀，啊。像你咧，陳俊輝咧，你做人咧，你有信任了。仰般𠊎敢講你咧，陳俊輝，你做人你有信任了。第一，你頭日个種咧，分人家个CCTV照出來个rekam咧，jadi sebar到毋知會每個歐洲、日本國了啊。對啊。啊，jadi咧，分sebar毋知會去了啊。Jadi咧，無人家敢檢你做事了啊。因為到你會做出啊。啊，無人家敢，無人家愛你做事了啊。Son ke suhu pencuri mau dengar kata suhu curi嘛。毋係，毋係，𠊎suhu pencuri啊，陳有明啊。有明咧，有明無立出來咧。該本日咧，陳有明咧就立出來咧，教人家做出來supaya人家毋會知道呀。啊，像个陳有明咧，佢都真到suhu，佢頭日咧，不帶頭六七年咧，無人家做落去。這kemarin咧，佢衰，昨日咧，不帶咧，分人家一下結，佢手上搭下來，較壞壞，嘛，佢嚇亂，別殺落來。係嘛？一个一條手較到面笑啊，較mungkin佢行衰準，tapi無做个，講在話，無做个，佢搭啊下啦，搭啊下有錢怕人在話，佢像啊山豬，像啊山豬怕人在，無做个。Jadi个人咧，佢都不帶頭下咧，已經佢在話了，都無做到佢係麼儕。這啲佢手上搭啊卜啊，最尾佢就轉來立兩樣，佢用佢扎不帶對到。扎不帶搭下來，你陳有明，你無不帶頭啦，你毋係不帶哦，扎係咩頭你呢？有無啦？啊，像該陳俊輝啊咧，佢个轉到咧，無有一樣咧，好分人家tiru个啊。無有一樣咧，好分人家tiru个。啊，不就用个tiru个。Baru頭人家兩隻較สู啊，分CCTV照到。係無啦？落山肚照鬼咩galang dana，今人家入油，今人家買粉，問佢食，佢袂去照。像咧，你懶尸人無啦，係懶尸骨無啦，係無啦？ Masa你本事走，佢也無fit無要，無理由買飯。係無呢？係嘛係啥物走？你單身人呢，做麼你別跟佢討論，你有買飯啊？係無呢？啊，這下還無難事你呢，用看呀。每日有真事，有分人家打，𠊎手機有出來真事啊咧。佢害个人啊咧，被刪掉道理哦。有真事分人打，噗噗落講啊。你知啊，人家輸呢，真事輸个鐳咧，無少了啊。你就麼个好處，𠊎問啊轉呢，分講啊轉呢。你就麼个一個好處樣咧，分人家好bangga你啊。啊，啊，毋會知啦，你去按𠊎，你去佮𠊎講，你解釋分𠊎知。呀，你可以做video，你可以live，你解釋分𠊎知。算佢block你開个supaya算佢connect到你。呀，啊，算佢block你開个supaya算佢connect到你啊。呀，你就做麼做進步个，用來來，用兩個月落暗間一年，暗間一下出來來，出來大電話個細無線，電話個連大，啊，無線連大，你用麼來來問你啊？毋會講你交飯婆咧，飯婆睇到你毋苦，你麼个魚啊，該土木个魚啊，看到你咧還苦啊。呀，還苦啊！呀，第二你用你啦，惡死啊，你都會討，你用你啦，討幾條，講个過啦。第二你都會出來，你出有幾條啊？啊，講你講你啦。兩眼啲个消息搞完，應該學一啲。呀，應該學一啲，Tampalak學一啲啊，Tampalak啊。人說你那你親人會，那你可以問Tampalak，Tampalak學一啲。呀，𠊎切掉呀，翻爛出來啦。你到嘛有ikutin个，lama dah你ikutin个。Supaya算佢live dah你connect到，算佢放video dah你connect到。你个爛死人，你个成個手啊！𠊎無騙你，你聽真真个，算佢講个有樣無？Asal你到時ikutin个lama，你爛死人，你个成個手啊！𠊎看每隻爛死人敢尋𠊎。啊！第二呢，𠊎講呢，第二呢，𠊎呢，來來呢，用兩個月啊，都落暗間一年啊。比如講𠊎大電話確實無線啊，啊，一年後啊，都出來去來來去死就啊，個人都無水哦，你麼个魚仔愛水用先？雖然佢袂無食啊，但佢都愛水。你麼人用麼魚用個人無辦法水燒燒啊。對啊，暗間都出个來來變毋普遍啊，變來來普遍啊啦。大電話確實無線啊。暗間都出了，這都發明个暗間都出了。暗間都出个，哇，惡死哦，又可以live哦。啊，都毋知該啥討鐳，討有三條鐳。毋知會出來，這都出有三條鐳啊。呀。毋知會出來，出三條鐳。佢講佢愛整樣个，整个水壩，整个kolam整好來。愛買泥啦樣，哦，係哦，毋知啥聽你講啊。就當問佢三條，係哦，佢真高興哦，看到佢係變哦，樣看佢看到係變哦，真緊哦。Kolam都整了，都有隻哦，有藍色个眼鏡得。呀，kolam都有色。呀，有些都買泥啦子哦，有樣，有樣。用無兩個月啦，掉下嘛就跌落暗間肚。用無兩個月啦，就跌落暗間肚呀，就暗間肚哭啊。有哭一年。Tapi，𠊎無問你啦。世界上呢，無有人呢搞Facebook呢，搞到落幾日暗間。這陳雲輝啊，爸爸講，算佢叫爸爸。佢可以搞live呢，搞到落暗間幾日，你都本事像佢無用啊？本事像佢無用啊？呀。你講陳雲輝老師恁厲害，係咧恁強咧，到，𠊎看你就小娘貓。搞啊，你去看人家轉啊，那個轉啊，那個有隻來無？這陳雲輝轉啊有隻啊。你都會猜出佢个，係真也係假？你阿媽个轉你𠊎有隻啊，你表舅你六隻，𠊎問你个哪？啊，毋會講轉啊，kawan，个市面十十个東西咧，你有咯咧。本日頭細狗啊，只佢會轉實啊。毋會講个轉你𠊎有隻，用白白貼貼个東西咧，白白貼貼東西你有隻。阿爸个你行上行下，你腳底會當隻，哎，問你个白白東西个隻啊，會有相黏啦。啊，你想个真个啊？𠊎毋係講咧，佢做出來事情咧，無有一樣哦，分人家照个，分人家tiru个。你在話呢，都tiru个樣看啊咧，你都在家己一樣。該日你个最好笑，講自家發到最好笑啦。該你呢？秦永明都分佢巴對啊！你來燒我尋你尋秦永輝，你係電子無啦？像你秦永明，你愛講啊，毋會講都毋會講，啊也講你，你這丟煞你哦！你分人巴對落山肚咧，你打電分秦永輝咧，你愛攏幫秦永輝啊！你有腦屎个無腦屎咧，你攏幫秦永輝。去秦永輝歇在咧，無有隻睡到天光个，你有啥睡到天光？下山睡到半夜走啊！還有一隻樣，無買講見古邦邦講个打秦永輝，你講个肥料，睡到12點走啊！毋係講你秦永明，你古代你，你包袱把下你，但係秦永輝，𠊎問你啊，該你這會走毋知會苦惱啊？對啊，你買啥你好攏幫，你攏幫秦永輝，你也叫𠊎，你秦永明。係無啊？你攏幫秦永輝啊，你做个牛欄个核愛問你啊，人家牛欄个核啊，到人家該料个核啊。呀，不過有巴山啊，打巴的你攏幫秦永輝啊。秦永輝啊，這半雞半鵝个，你攏幫佢。你攏幫佢就兩個月啦，你這變成一老個魚哦，那抬頭洗不行。你問你，人出有名咧，你也係牙咧，你咧，你敢講你真，你本本你都牙。來山有攏幫咧，你攏幫秦永輝，你打到你背中都抬頭洗不行啊。你這像個魚樣啊！你背中了，你像個魚樣，像個泥啦啦，嘎嘎，嘎嘎咧咧嘛。該你秦永明呢？你叫你咧，人家本身認到你嘛，你老人認到你，被秦永輝將我抬頭洗不行。然後我假蹲哦，那你看假蹲哦。別說假蹲，別莫白洗洗，假洗來看了，你阿媽个騙做就个頭殼講，會抬隻个不行洗洗。你這本錢也會讓我變假蹲變个，你問你，抬頭洗不行咯。你看那假蹲變啊，抬頭洗不行的呀。啊，你這變假蹲變，你會用了。呀。你買啥你好聽，你看錢人都不要。你問真的，你落沙拉布啊，你落啊鬼布啊，落个飯片，你啲飯片落僵屍啊，當當接下來啊。啊。別說去照鬼啊，像山肚刻啊刻啊咧，該个相那個時間上，大家就瘋瘋，那個就是edit的，搞完，你愛edit買鬼，edit分你啊。啊，你edit，你分飯片對啊，了飯片背後你面前來在我這個本事edit分你啊。今下咧AI啊，講佢啊，搞完，麼个東西就edit啊，你看佢都edit了，甲新娘共下食飯，甲新娘坐來影相，啊，甲新娘行共下行，今下AI會得人會啊，搞完，你嘛哪還好相信？呢，該edit真正撇撇等位呐。該AI啊，搞完做到啊。edit麼个嘴咧，edit到滿滿啊。你嘛哪好相信啊？該講照風，風過了，拍過了，濫過了，搶過了，該就edit落去啊。啊？今下買時代了，搞完你都還相信鬼？啊？𠊎問你啊，該買時代了啊，你都還相信鬼？你都講係麼个地方恁夾恁夾啊？你本事買𠊎算計你个褲，一日你本事買𠊎算計幾多鐳啊？你可以了尋到啊，買地方了。離開位了，真正離開所在了，真正夾到鬼了，到妖精那種了，啊，到妖精，無人應該嫌錢的啦。你分4萬，𠊎一夜幾多鐳啊？啊，你愛𠊎曉一箍。啊，看𠊎算計會分鬼壓死無，會分鬼碾死無，會分鬼食得無啊？你分4萬𠊎幾多鐳啊？𠊎每日𠊎去啊，該所在該箍啊。今日𠊎問你啊，kawan，麼時代了啊，你都還相信鬼啊？呀，相信若米桶啦，驚若米桶無米啊？呀，都無米好煮啊了。你驚麼个都無用了啊！呀，最重要个肚屎啊！這米桶啊，打理好了呀！呀，今日咧，今日世界你講有鬼啊咧，𠊎算計用驚个聽你咧。呀，後尾間屋最可怕，最多鬼个，你算計箍，你分4萬𠊎一夜幾多鐳啊？啊，你買該箍？啊？可以分你用鎖鏈綁人來啊！你驚𠊎走OK，你驚無鎖鏈，驚無鎖，頭位拖出去，tapi3萬鐳啊，kawan，一夜幾多鐳哦？一夜係30條，啊，係50條，係60條，係100條，啊，啊，你驚𠊎算計走啦，你可以用鎖鏈咧，用大鎖頭鎖你鎖出頭位。呀，𠊎腳佮𠊎手，你鎖出頭位。Tapi愛鎖鏈愛長哦，愛分𠊎行上啊，屙尿屙屎了哦，食飯了哦，你莫講𠊎狗隻無先啊，拖死佢出頭位哦，該會餓死哦，kawan，你莫電視哦。啊，啊，會鎖在最開擺，你本身𠊎辦个幾多鐳啊？𠊎可以个箍啊，malam Jumat OK，啊，對啊。所以你愛麼日子啊，你起碼最開擺來啊。啊，𠊎腳你看到先來鎖鏈長長來，𠊎腳你開一鎖頭位，運頭尾你開一鎖頭位，開一鎖頭位，𠊎無走啊鎖死你頭。小朝晨，你將來開一鎖頭，你一夜分4萬个幾多鐳啊？你講世界上有鬼，今日麼時代了，kawan，你當相信這鬼个生事？𠊎乜講到招鬼招鬼，免人講無个啊。後尾走來鬼又分你招，人家死落麼个罪都無了啊！啊，做麼个都講有鬼咧，人嚇人啊，佢都較心虛啊，心虛啊，敢無啊，kawan？Bagi𠊎算，這世界上無鬼啊。等人死落了，麼个都無了啊。呢，麼个東西都走丟了啊，麼个魂都走丟了啊。呀，想想啊，佢兜盡難發啊！我做了麼个罪惡，做了麼个罪，加上你死落過麼个關啊？過狗關，過雞關，過牛關，過這關，過該關啊！做麼个salah，犯麼个罪，定馬鞭了了啊！啊，過了neraka，麼个過了火橋了，火山了，毋知麼个罪恁多。你啊，你曉講你幾擺你識死過無啊？啊？呢？除非咧，你識死了翻生啊呢，你該知道，你經過，你看過咧，正好講啊。你曉講了尾啊咧，你分聽人家講來啊。你識若目珠直接看過个無？Bagi𠊎算計了，𠊎目珠𠊎無望到个東西啊咧，𠊎毋曉相信啊。愛𠊎算計了目珠望過了，𠊎正相信啊。到尾你會知啊，死掉了，又過狗關，又過雞關了啊。啊，又過了麼个火橋了啊。啊，做麼个罪又講定馬鞭了，又講用火去摝了，用火去燒了了啊。啊，用望鏡去吊了了啊。啊，比如講山阿公去咬了，比如蛇去咬了啊。𠊎問你咧，你到時講了尾，人咧，你到時識死過無啊？你識直接若目珠看過个無啊？你識死過，你識望過無先啊？到尾你到時毋相信啊？呀，做人差毋多，差毋多就好啊，好也無忒好，壞也無忒壞啊，biasa-biasa aja。啊，biasa-biasa aja。Yang penting𠊎在定𠊎好啊，先生𠊎做事，做事賺𠊎四兩七八分个水目，就好啊。啊，因為日子過到最靚啊，kawan。啊，因為日子過到最靚了。啊，毋好講想咧，哦，𠊎做了麼个大罪，麼个罪。啊，中國人罵𠊎可以个相吵啊，你講𠊎有罪了啊。Paling-paling你乜開除𠊎，毋係𠊎做。Tapi𠊎做出來事啊咧，你曉開除𠊎無啊？𠊎做出來事咧恁好啊。你本事犯，錢無犯，入場𠊎無樣。啊？ Paling-paling咩，佮中間人相吵吵吵吵啊，佮過啊，吵到有錢好啊。Paling-paling吵咪吵咧做事个，自家講樣做，佢講咩樣做，啊，佮照佢樣學吧，佮來到一份學吧，一份學吧，樣般做個別樣看，樣般樣咧，又變樣變來變去，人相吵，係無啦哈？Paling-paling你該相吵佢會開除你，啊？Tapi佢講你開除𠊎啦，你本事無啊，親像𠊎樣翻譯啊，做事selalu做好分你啊，做周到分你啊。啊，你安排𠊎樣般做事，𠊎樣selalu做好分你啊。毋係講烏七八啦，樣般樣般啊，做事selalu就target啊。啊，到尾biasa算計，好講咧，一隻禮拜啊，咧，成日有兩日佮中間人相吵啊，算計做了半年來，毋係講分中間人開除。也你自家呢，佮佢吵到有个啊，毋會吵到無个咧，緊講開除自家。啊，OK，今日佮相吵，你講，哎，學吧樣做，OK，𠊎佮你學吧。啊，照你个腦屎想法來做，tapi做出來係正無？看樣講，啊，頭家看到同意無？啊，你又喊𠊎翻學吧，像你樣，你少買東西，你學吧來學吧去啊，係無啦？麼个做事都愛有經驗啊，kawan，自家馬上自家做了，做了半年人來，自家麼个毋知啊，看無可能呢。係無啦，該看無可能个東西。Setidaknya啦，自家曉一半了，最無曉一半啊。你空氣啊，一幾多深啊，得幾多深啊，自家就會知啊。係無啦？啊，tetap會知啊。係無，人家算計老師按差像來陳雲輝樣。係講陳雲輝人敢講啊，老師種差了無用啊。有哪個？愛講一點，𠊎做啊，黃毛做到變白毛啊，做做一落，做不下來啊，不下來做來做去變做sepatu啊。還講算計毋了做事。你兜本事像𠊎樣無？問你兜啥？你兜本事像𠊎樣無啊？本事無？啊？你兜本事像到𠊎無啊？啊？Tapi𠊎有个毋本事像你兜樣懶尸人坐來等天運，𠊎毋本事啊，老實講𠊎毋本事啊。𠊎毋本事像你兜懶尸人來坐來等天運，𠊎無樣个命水啊。你兜坐來等天運等到來死啦，像𠊎寫到啊，過了啊，講幾十年無做事啊，tapi人生啊，毋會餓死啊。像𠊎陳雲輝啊，你識看陳雲輝做事無啊？你識看陳雲輝做事了，berarti你大發財了啊！陳雲輝啊，賣染坊啊，到今晡日無做事啊，tapi佢毋會餓死啊。係講算計啦，𠊎就咧一隻月無做啦，tetap餓死啦。啊，自家有時自家這搶到佢哦，kawan，搶到佢啊，佢有个搶到𠊎，也自家咧毋曉相搶啊，你知道？咩啊？毋曉。Tapi自家愛搶到好處个來，kawan，愛好處个來，無搶啊，無用，無好處个啊。你搶佢樣落山路走鬼走真是，頭家送，有好處無對你？呀，懶尸麼个做毋會做，一兩無會著上著下，該無鐳又入又該人家討，啊，無鐳又買粉又該人家討。你本事像佢樣無？Tapi个老實講，還算佢毋本事哦。啊，自家係知小利啊，kawan，tapi佢毋知小利啊。啊，樣這个搶到佢了。你學樣看，愛學到好个來啊，該毋好樣看無啊好啊。像該落山路走鬼，你學到會知个問題，對你有好處無啊？落山路走真是，你搶佢有个好處無？無个好處啊，曉入息無啊，曉落鐳無啊？啊？像樣頭家送啊，啊，樣个樣看好啊，搶無？對你有好處無啊？做賊，無好處啊？你今日搶來隻小利，看滾个小利啊？啊，一兩無兩雙兩啊，無鐳个人家討你入油啊？啊，樣好，啊，樣个樣看你講个有好處無？一點好處都無啊！你兜儕學樣看到學到好个來啊！學到勤去做事，勤去尋鐳，也該懶尸無啊學啊！你那兜學懶啊，兜3日啊，都成功了啊！Tapi你學勤啊，兜愛3年啊！呀，學到壞咧盡該啊，kawan！愛學壞樣咧盡該，愛學到好咧恁難啊！你學懶尸啊，3日啊，你毋會做事，你每日眠床都愛輪著上著啊，3日就成功了啊！Tapi你學勤啊，kawan，愛3年時間啊！啊！分別幾多倍啊？幾多倍？呀，像啊，人家前人講啊，好事無賺啊，這壞事無斷啊。好个種草啊，這盡難賺啊。好个種草啊，這盡難賺。該壞个種草啊，這無斷啊，一代過一代，一代過一代，緊會有啊。這老人前人講个，該阮這真正有影个啊。好事無賺，這壞事無斷啊。你聽見真个老人前人講啊，佢麼儕貨啦，麼儕貨，像𠊎這前人落裡機會啊。呀，好个種草這恁難賺啊，該阮。Tapi壞个種草這無斷啊，一代過一代緊傳人去啊。呀，捉鳥子這愛看鳥樣啊，該阮。聽小你機會，捉鳥子這愛看鳥樣啊。你捉條鳥子這，你看該鳥嫲殺處佮毋殺處啊。Kalau這你捉該毋殺處个鳥這，你捉轉這爛死鳥啊。該這爛死鳥了，該阮。爛死鳥啊，毋有打老鼠个，一捉一到咪知，撿到來養啊。啊，該老鼠樣撲了啊，就話過去看來看啊。該就話過就樣啊。啊，佢咬去追來啊，咬去追佢咬佢啊，佢捉啊老鼠啊。呀，捉鳥子看鳥樣啊，看該鳥嫲殺處毋殺處啊。呀，交番婆咧愛看該爺哀啊。看該爺哀啊，好个種草佮毋好个種草啊。交老公啊，這又愛看啊，看厥爸个樣款啊。該你交隻老公啊，這你看厥爸个樣款，好个樣款佮毋好个樣款啊。啊，倈仔人都娶到隻阿爸个樣款，妹仔人都娶到隻阿姆。男都照男，女都照女。呀。像今日你兜儕咧，交老公啊，你乜交老公哈？你乜跈若老公轉來歇哦？佢講若老公無無看，無望个爺哀。呀，啊，攏幫个爺哀。你交若老公咧，若老公無無啊，berarti kan跈若个家娘歇咯，係無啊？跈若家娘歇。Kalau若老公啊，這麼个罪毋會做啊？交番婆啊，這交到底做你敢爺哀，敢厥爺哀樣啊？恁樣个你聽得久無个問你啊？OK，今日講到該爺哀還生，該爺哀死啊，忒來講啦。啊，你自家愛講，仰般講到今日世界上這會恁多人啊，嘛走出來了，這人怎樣个哦，交關。交到老公毋會做事，睡目睡朝朝，著上著下，味同selalu無味，毋會去尋鐳，毋會去做事。恁樣呢，恁樣呢，你番婆跈你跈來久了，𠊎頭下個剁來分你做球了啊！算計个頭下個了剁來分你做球了啊！Kalau講你交恁樣个老公呢，你又跈佢跈久了。啊？你講，恁樣个番婆了，小跈來久个老公呢，𠊎頭個分佢剁球了啊！係來儕本事啊，交關交老公交毋會做事个啊，食飽著上著下，毋會到落山路走鬼了，有精神了。啊，該樣你跈久哦，你該10隻番婆人有交啊？呀，該10隻人有交啊？妹仔有兩天啊，交關。你來自家講个妹仔，妹仔有兩天，有一天裡面，有一天毋會。有一天裡面，有一天毋會。Tapi咧，你交番婆咧，雖然你番婆毋會裡面，tapi你去做事啊，愛尋問佢食啊。你毋會去做事咧，毋有去傳鐳啊咧，佢教你教會到買嘴个問你去啊。教會到買，哎喲，你條嘴，較毋可能呢，較嘴東西你行啊，出4800萬个嘴啊，係無啦？為了買，這為了咧，希望你曉tanggung jawab，曉養佢，曉做事分佢食，呀，啊，曉做事，買細貨个年份，細貨曉趁佢吐大來，呀，毋係為了嘴啊，交關為了嘴个路个尋到最好尋啊个。阿爸佢今日來在咧，坐到去龍不浪啊，啊， 10隻企出來有九隻係龍不冷个來在啦。敢毋係啦，各位？你敢毋係啦呢？係講毋使為了在咧，四天有有啊，各位。你一下boss愛尋，老公愛尋愛尋，𠊎問你个komentar啊，你講千講萬啊。Apalagi你毋使正正佢一下boss，哦，𠊎kesepian，你看，pengen punya pacar哦。毋使一隻點鐘啊呢，11分鐘个komentar上萬啊有啊。對啊，錢多，各位。你記得，記得，各位呢，你番婆教你个，雖然你教个，毋係講希望你曉在啊，希望你強調啊，佢希望你有心裏分佢用啊啦，有的有都生活大眾到啦，這個生活都帶來，呀，啊，有當我有做分佢先，毋係為了你曉在，當然真難信人。呀。你驚akun siluman，𠊎一定𠊎無驚akun siluman啊。Akun siluman你驚，敢無面个人你驚。有面个人𠊎毋驚，𠊎毋講敢無面个人，真正會tolong心了啊。呀。你做你都使bully啊，係無啦？你做你都使comment，𠊎可以毋會通先。𠊎YouTube𠊎毋會讀出來，恁可以無啦？你akun siluman呢，你做你bully啊。你無面个人啊，𠊎一滴驚你都無啊。有面个人啊，𠊎無驚，毋講你無面个人。呀，有面个人𠊎無驚啊，講無面个，毋知佢人个鬼。哎，siluman咪，啊，人。算起來咧，講到咧，無人个hukum个咧，𠊎一定𠊎無驚啊。𠊎無，𠊎講話咧，講到無犯政府條例啊，無犯政府个樣式咧，𠊎毋會驚啊。呀，𠊎無像个阿弟呀，呀，安弟呀，呀，大電機股啊，七做八做法啊，暴力的啊。你阿媽阿姐啊，法則講啊，像个安弟呀，呀，个咧。𠊎無你該日咧，𠊎真正个袂包火。𠊎做事轉啊，就行人轉，轉宿舍。呀，開啊，白啊，掉你媽个安弟啊，呀，轉，轉來發玻璃，第一杯咖啡一條針掉掉。𠊎就笑起火个啊。你弟弟今啊，最近你了無買品，呀，用腰痛腰痛，呀。你還發了玻璃的，你電機係真也係假，也係食沙拉藥啊，你發狂也發癲啊，呀。你海事通你來買，呀。你弟弟世界無買品你哈，你還發了玻璃的，呀。把公轉反位啊，你別掉哦。呢，係講你講轉客家話OK啦，恁多𠊎聽識啦哈。啊，像樣算佢講客家話樣啊，恁多𠊎聽識啦，毋知佢講麼啦。你都講玻璃的，都用反位啊。你弟弟啊，你啊，佢今啊腰痛無買品。哎，你呢發了玻璃的，你海事通你來買啊？啊？你海事通你啊，你無海事錢進你人啊，無海事錢的錢進你客家人啊。你講你單啥啊呀？哎，無啦，你敢敢呀？有的你啊，該三叉路啊，去啊，巴拉台啊，該你過來講，去來講，你看分人家打你出名哦。你那大電機啊，你無強到啊，該屋下講，屋下肚啊，啲啊，該開粒啊，該粒來講。係無啦，啊，該粒來講，係講你真正呢，你恁難恁巴閉个人呢，恁厲害啊咧。你有的你咬巴拉頭，你該山口用四叉路去來講呀，去來講玻璃的，恁巴拉頭來。呀，𠊎叫你一，毋係一隻點鐘啊，你分𠊎打死啊啦。呀，你無聽到該屋下肚啊，該坐呢，啊，該發玻璃的，該粒的。呀，喊過毋會多人家看啊，係講多人看還無你，你分人家打你啊。呀，你麼个好講呢？麼个電機尾你好講啊？你無講啊，發玻璃的像啥啊？較sensitive的像啥，你無啊發啊大電機股。毋係講𠊎兜啥客家人驚死，𠊎兜客家人了，毋會人尋死錢啊。呀，該尋上死，毋會有上死啊。自家拼拼就好了啊，有做有食就好了啊。呀，毋會撿到來腰痛煩亂啊，也大電機恁樣呀。係講你啊，你恁厲害玻璃的啊咧。你毋會恁苦了啊！你最無咧，你apartemen嘛，該大路哥歇恁了啊！大路哥歇恁了你啊！無家做恁了啊！毋會每日噴到一身跡啊！連春夜噴跡，春涼啊，目珠走出來捏啊捏啊！該你毋會做恁苦了啊！你腰腳了啊！呀，你做分𠊎請就請𠊎做pengacara了。呢？你還恁厲害到屋下講，你𠊎阿爸啦，頭个三叉路个講，哎呀，可能會鬧鬧咧，叫人做做錢，鬧个出來賣菜。標隻巴拉頭位，徛隻咪頭啊，該坐咧講politik。你看你春雪那麼大了無？像你恁厲害呀，你沒錢个人啊，你電子人啊，你海事堂人啊，你弟弟咧，在阿里印尼國家咧，搖動搖動啊。你還講發了politik，像是把用反話咧哇，把講來講去講來總統啊落去哇，你一定站頭咪在。啊，𠊎乜講啦，你個人像算恁樣坐咧，研究所講電子話啊，來把咧你講啊sensitive个話啊，會害死全家人啊。啊，你無拿你真話恁強啊，當个拍手你哦，該後背咧講你電子咧毋對多啊，笑你，含過佢兜咧毋會多聲勢啊，毋會呃來講出來啊。啊，愛𠊎算計咧，愛𠊎講出來啊，等𠊎算計敢講你恁厲害啊，等𠊎算計毋會氣你，毋會為你啊。你講認真人厲害啊。啊，毋怕咧，較sensitive个，你莫發話politik，你莫提問啊。你恁啲恁，啊，當然你會噴漆噴到出來，無就走出來，你萬一，你會毋會變大頭家，毋會分分啊，食啦，用搶用搶啊，你做到恁苦，啊，噴漆呀，啊，噴出用你萬一，你萬一。啊，你真係𠊎問你啊，哦，你手你哦，做你放politik啦，人家哦，恁強哦，恁厲害，也恁敢哦，人家拍手你恁強恁厲害哦，呀，你莫分人家尋你，你算你啦，你算海事堂人啊，對啊，弟弟世界五品咧，講啊politik，講啊電電機，跟阮總統阮國裡啊。呀，你咧愛尋生事咧，你會別个出尋生事咧，你無用个啊，你無做唐人呢啊，呀，你無講你唐人啊，你講你唐人啊，都會害死唐人，失敗面，呀，會恁𠊎。𠊎問你，今日咧，你發politik啊，你發有麼好處啊？有一個好處分你無？哎，萬一你發了politik，小人有大發財哦，人家會當來分你用哦。你毋使做就會有好食了。啊？𠊎無看你毋使做有好食，你乜噴漆噴到兩目珠入啊入。你會恁𠊎呢？你兜儕做生事咧，毋好害到唐人了來，你聽見恁厲害啊？你恁厲害呀，你聽認真啊？你做事情啊咧，哦，毋好害到唐人呢，毋好害到全家唐人來啊！啊，你做出个事情呢，你當過入食的啊！你為一個拖咧，用衝去抌咧，用翻咧，好過問馬地了咧，來拍手啊！啊，來講你啲恁樣呀！啊，你無點我電子話啊咧，你無發politik這樣事啊！𠊎聽你，你發politik一輪，𠊎屌你屌一輪啊！你發一輪，𠊎屌一輪，𠊎問你啊，𠊎屌你無擔頭啊！呀，啊，佢講啊，轉哦啊，兩個懶尸人啊。懶尸人像啊，懶尸人都會惹到啊。懶尸人會有saingan咧，kawan。像啊，自家都無面分，愛問10點哦。係講𠊎都頭先𠊎想工作時，都到10點，兩個傳出毋知多鐳啊，kawan。你知𠊎做事一隻鐘幾多鐳無？啊，樣講古無落鐳哦。哎，𠊎算佢講愛啊，算你个，你都講古啊，你都啥思路嘛，komentar無有無只愛。對啊。你讓𠊎問你，𠊎錢用急急對手問你啊。對啊。啊，該講啊，懶尸人講，懶尸人佮懶尸人都會惹到咧，我講。你莫搞啥啦，懶尸人啊，就還有saingan啊，有啊，有saingan哦。啊，像你近近你幾隻惹，你講咩懶尸人佮懶尸人相惹惹到呀。你阿媽還搏佢打上哦，你阿媽就打毋上。你隻懶尸人就惹恁久了，kawan，毋係惹一次咧，毋係惹一輪咧，惹了恁多輪。Tapi無有一輪打上呀。該本嘢可能係搶哦，火色恁，叫火色咧恁亮咧，叫火色咧火夠亮哦，夠狠哦。你幫是袂打上哦，你阿媽是一緊穿來等啊。你阿媽結局又無打上啊，你真係啊，真真个。Kawan，kawan，你咩情況呢？像你到懶尸人都無愛嘴啊，失敗啊。到真正愛打你个人啊，佢無咧同你講了，無咧komentar，你komen了，你阿媽。到komentar，你komen个，你甲咧愛講出來，你个大嘴嚇死人啊！ 𠊎講這大嘴嚇死人，真正愛打你个人啊，佢無講你對kawan，佢恬恬啊，等佢講你知了，佢驚打你毋到，驚你每日地方人去啊。愛打你个人了，無講你知，佢先了講過梆梆个，屌你媽你娘个了，你驚到落來哦，你牙齒到斷手个啊，你就愛打你包，你驚愛打佢斷了呢。該樣个了，你剛剛再講啊，𠊎本來siluman ancam啊，講了毋係ancam了一輪哦，呀。𠊎做了爛死人个video了，𠊎做了爛死人个video了，𠊎笑了ancam𠊎了，這爛死人个akun siluman了ancam𠊎了，毋係笑啊。𠊎也無block佢，𠊎開來讀，𠊎也無回佢啊。呀，𠊎這下你anggap佢這講壞話啊，大嘴嚇死人啊！真正愛打你，人家無寄信分你知啊。對啊，無komentar你講啊，無live你講啊。你就係話，係話啊，你這siluman那個爛死人呢，你既然都先來ancam𠊎啊，𠊎用驚你聽啊。你真正尋𠊎咧，係𠊎做社會尋𠊎咧。你特特分工人打死啊！你毋打死啊，你都定著呢，去考試啊！真个就無去考試啦。你知幾多多無，kawan？佮𠊎共下做事，你知幾多多無？你無有看啊，biasa𠊎咧，lagi排隊咧，lagi排隊咧，lagi講做事樣式咧，lagi bahasa做事樣式，你看該人kawan排隊，你能會笑啊？你一樣儕來尋上去打算佢咧，分𠊎一下死咧，一儕一下樣彈下咧，就咧，你變keropok變啊！Samping嘛，叫你去行了啊，知道嗎？你講你到時無電池，問你。你到時咧講不平又做事又平了，了，差不多算佢又食藥了。呀，算佢藥又放平咯，加金粒咧又食藥水無啊。算佢無用藥用啊，tapi算佢恁樣做咧，恁樣做，毋真係啥都話過呀，咩个咩个會咩。你啥都話過咧，你肯定無打嘅，你把生啊命，你只能幾百面啊。算佢會死哦，算佢了。都買个平，沒有車路，你袂分我啊，有啊，你咩皮个咪咪。𠊎乜講你知啦，啥都過啦。自家就做生意了，無錢就運動到啊。呀，會壞kawan，上啊會無錢，上會頭啊痛了。Tapi無像啥都話過，樣一隻禮拜壞六年。該啥都話過啦。這種竹籠講啊，kawan，你知竹籠講哦，竹籠講啊，這3日啊，這無有一日好，毋係佢都目珠濛了，呀，毋係佢都牙齒痛了。該竹籠講啊，kawan，真正毒个動物啊。該竹籠講係真毒啊，kawan，往擺老人前來講了，分竹籠講咬到了，無棺材葬啊。因為咧，你分竹籠講咬到了，你無錢緊腫緊腫緊腫了，無棺材个葬佢啊，腫啊，kawan。往擺老人前講，分竹籠講咬到了，無棺材葬啊。該竹籠講咧，最毒个動物啊，講你，呀，最毒个動物啊。樣般講到咧，佢無有一日好，對啊，毋係佢目珠濛了，看毋到了，毋係佢都牙齒痛了，每日佢不安恬恬啊。係講竹籠講咧，毋會恬恬目珠濛牙齒痛咧，𠊎問你，你兜落山咧，坐到分竹籠講咬死啊。該竹籠講咧，𠊎記得啊。往擺𠊎兜儕養條貓啊，jadi啊，該養到頭个咧，有條竹籠講。Jadi該貓咧，看到生氣咯，啊，青青个黏个啊。該貓咧，都用手去拔佢啊。麼个東西啊，搞你搞佢咧，佢特特會咬你啊。像啊狗佢那好啊，你去搞啊狗啊，狗無乜你算，你搞佢，佢特特會咬你啊，搞你該傻了啦。你無搞佢，佢毋會咬你啊，但你搞佢咧，佢特咬你。呀，麼个東西都係你搞佢，特別咬人啊。人有个一樣啊，搞佢坐點點，你彈个耳公啊，你看你分佢打你哦。麼个都一樣啊，搞到你搞佢咧，你特特都，特特有隔佢相死了。𠊎乜講，往擺𠊎養條貓咧，該養老頭有條竹籠講啊，jadi該貓咧，就爬上去啊。毋知看到生氣嘛，用青青用布來用水拔佢啊。𠊎貓被咬到啦，一下咬到得當下死啊，手上我得下來啊。無一隻點鐘，你看啊貓仲會大啊。啊，仲會大啊。樣般老人咪恁講，分竹籠講咬到咧，無棺材葬。今个𠊎去種啊，kawan，該racun啊，這把前途啊，當啊𠢕當啊死啊。係講邪𠢕人這，惡邪𠢕人這，還有sempat落醫院啊，tapi無恁該好，kawan。分邪𠢕到這，分烏金燒啊，到亡該間啊，分人惡邪這，到𠢕到你這，你有90%死啦。賰到10%啊，這你還生个。呀，90%啊，這你tetap會死啊。該邪這真正个毒這猛啊，佢照个血行啊。Tapi這个毒這又過還呢，就主人講，kawan，langsung𠢕直接死啊。Kalau講邪這，還人本事落醫院啊。Tapi坐到講𠊎有个看全都video這，世界就拗到這分邪𠢕到這死咧。佢memang sempat帶去醫院，tapi這佢無本事搣該racun出啊。因為佢𠢕到𠢕你這个racun這照你血行啊。佢盡猛傷你jantung啊，你jantung這佢盡猛傷你organ tubuh。到你organ tubuh這，電腦个racun這無用處啊。呀，無用處啊。過了食打草藥水這，食藥水个人啊這，有90%死啦，10%正生啊。呀，啊，該又講啊，就係食老，食攏該食打草藥水啊，食个，頭擺啊，該咩？該新都人人啊，講來來食个打草藥水香死咧。Kawan𠊎講你知，佢把食對落去了，骨落落，𠊎講你知，完全佢食到風化水啊。該青色風化水啊，這佢落啊，該杯這，該番婆敢在玩，佢按針佢了，佢自殺了，佢嚇該番婆，該番婆。呀，佢只無杯水，佢變我个青風化个落，落了啊，佢都拉佢講佢食racun，食打草藥水，呀，食打草藥水自殺。你真正講你食打草藥水个，你做死了啊！你毋可能後生啊！因為這頭擺像𠊎kampung个隻咧，有一隻人啊咧，佢老公嫁人啊，對啊，佢老公嫁人，佢番婆都死去咯，佢番婆咧食个打草藥水，食个Roundup啊。對啊，佢斟一杯Roundup啊咧，佢骨落去啊。食了轉去講佢老公知啊，用佢食打草藥水啊。佢老公帶佢醫院啊，3日死啦，kawan，面長面肚啊，該啲東西面臭啊，organ tubuh嘛，該長面啊。醫生了無本事醫啊，佢就嘛曉打了2日到3日啊。打得个死啊，因為佢食落了搣毋出啊，kawan。該打草藥水你知幾多毒無？該草噴啊，落恁死啊。毋係講分人食落去毋死个，無啦。藥毒啊，也無本事救啊。佢講了了，最打了2日同3日啊，因為佢racun了放毋出啊，kawan。𠊎問你，你有買包嘛？分佢吞落去了，落个腸肚去啊，你有買去接啊？啊，結果了打到3日死啊，看顧个老公還高過。呀，个老公還高過，看顧你死啊。啊，火了，頭擺个火了，殺个Roundup了，半半鐘啊，食落去啊。Tapi還毋會死啊，條命嘛。到今晡日佢把聰明啊，佢把親人樣个，你話佢真久無看到佢，毋知還生無呀，mungkin有个佢死了呀，佢真久佢無樣个，頭擺佢把親人樣个了，佢阿公毋知安麼名，毋記得了，呀，頭擺佢親人樣个。佢恁久無看到佢，毋知還生無。到打草藥水了，你真正食落去，kawan，你就90%你死了。呀，你最打這3日啊，因為咧，該racun咧，打草藥水咧，佢cairan啊，佢水東西咧，你食落去咧，你麼个腸肚裡肚咧，麼个你面臭，呀，毋可能後生啊，kawan。該晡日搞火爐食了風化水，講你這个青色个風化水，佢就嘛按針佢下个番婆咧，supaya个番婆有轉，係講佢真正食个racun，那佢做死了，呀。除非咧，該伢人啊咧，你騙佢到，該大人咧，你騙佢到。像咧陳永明咧，恁樣都騙佢到了。呀，啊，真人騙毋到。呀，你這个打草藥水，你得幾多毒無夠？呀，你食落東西，還有救。番婆就係未番尋過，係無啊？台灣無妹，你都毋會話kawan。呀，今下番婆就一輪啊咧，你會帶轉啊咧，佢belum tentu有產業救啊kawan。呀，佢tetap都番會走啊。你相信我啊？啊，tetap佢番會走。但番婆毋會自家咧，自家無愛希望了kawan，該佢都毋會你話。Udah pasrah，pasrah了啊，自家番尋過。啊，你做隻倈仔，你恁驚無番婆交？啊， Masa你驚無看報告，毋愛你有得，等佢毋愛你都毋愛你哇。會分你帶轉啊，這佢會聽你，這佢都無人翻走啦。你相信無啊？他都會翻走啦。啊，masa你做隻來在恁大子啊？啊，你來為佢死，係無啦？啊，像恁樣个喏咧，係恁樣講。啊，你講痛心，tetap會kawan，叫，呀，啊，較會个，呀，tetap會kawan。每隻人啊，你都有个perasaan，這樣。你幾位啊，kawan，你都睇識無啊？啊？放風啊了，每下子嘛。呀，最多啊了，毋知人心嘛。你睇識你个嘛？放風了，每下子嘛，最多毋知人个心嘛。呀。搭笑佢為若愛情啊了，為若煩惱了，到佢毋愛你了，你望啊下了。佢愛你之時啊，佢親惜你啊，到佢毋愛你之時啊，樣樣分佢想啊啦。呀，樣樣分佢想啊啦。係毋係倈仔人話，kawan，kalau講倈仔人个心啊，你坐到這又好難過啊，又好難過啊。佢倈仔人會發啊啦。啊，等下久了啊，佢會過。一下子啊，佢會過啊。啊，袂使个倈仔人斷親啊啦，到尾再相吵了啊，啊，到尾再惹解佢，又過了啊。係講妹仔人惹不壓，你嘛講年講月啊，係無呢？講年講月啊，你有過个啊，佢惹不壓，妹仔人講啊。你要講係麼？你都係大先生知啦，kawan，你係真惹不壓啊，你真難解。講年講月，係講倈仔咧，問你，你定佢兩三封信啊，你阿家都好過了，啊，定佢，過了好了哈。妹仔惹不壓，真難做咧，問你講年講月啊，kawan，問你。Apalagi講你無見呢，見呢kontak佢，你媽佢感覺老公交完咩个？該佢就問隻倈仔就了解，佢對佢個好啊，佢感覺佢交完咩問你？啊，你姊妹在佢等佢不壓到咧，毋會kontak佢。呀，該佢交老公咯，差毋多佢貼啊，你把有請我去了啊，你會激死个問你啊？該你真正會連啊亂時啊，卜樣啊？講真。呀，你愛聽認真啊。呀，kalau你兜儕咧，還來聽算佢live，看算佢个video咧，你兜ikutin个halaman啊。𠊎live你隻咧，𠊎算佢不帶咧，先个halaman了。呀，過了𠊎算佢，算佢个akun咧，𠊎毋會搞了。呀，𠊎老婆佢買衫褲。呀，啊，𠊎分佢買衫褲。呀。啊，kalau咧，你兜儕咧，會買衫褲咧，可以inbox个，算佢，算佢akun咧，過去post有衫褲。你兜愛買落panti asuhan，分佢panti asuhan著，分佢panti，panti人著咧，有个可以啊，kawan啊。算佢毋買nasi paket。算佢儕兜阿哥cari你。念个儕兜阿哥咧，念佢無念个名个樣啊。小李啊，kawan，𠊎問你，像个儕兜阿哥咧，愛念人个名，愛罵人啊，tapi block人啊。Block人來罵，block人來講啊，有咩意思？啊？啊，算佢block你開佢。啊，𠊎正把你強，有無啦？無block人，block人來講，係啊，算佢講人，但無block人來講。𠊎分陳有明block啊，分儕兜阿哥block啊，分該陳雲輝block啊，講啊，頭家同呢，分佢block。Jadi佢兜live咧，𠊎看毋到，佢兜放video咧，𠊎看毋到。呀，啊，你講呢？𠊎屬於咧，𠊎講咧，爛死人个咧，𠊎tetap講說，𠊎tetap講下去，kawan，𠊎tetap講下去啊。啊，𠊎咧希望咧，爛死人咧曉改變，曉尋到事來做呀。啊，毋會黏時啊，包个，著上著下呀。啊，毋會都跟人家相吵了，跟人家galut了啊。啊，該就會跌到人子，因為人子也包燒了啊。人子ikan包燒了。你跌到哎，你harap ikan包做事呐，會過有八成啊，daripada你該跌到harap該買ikan包，就飛啊，過狗頭了啊。啊，又飛機了下來了，啊，菠蘿了了。你希望該你會餓死个問你啊？該陳雲輝乜得了包燒，得了一條包。形了客亂長短啊！你看佢有食到今晡日咯。𠊎食到飽水啊，就也會殺死。也會用啊啦，有無啦？啊，kawan做事啦，啊，無按規矩無啊，下啦，有無啦？你看先生佢搞TikTok哦，生佢毋係搞TikTok，kawan生佢毋係搞TikTok啊。呀，雖然啊，這佢有飽所得啊，這tapi生佢這無harap人家飽啥。生佢希望做事个樣啊，𠊎 dukung 你，生佢你 dukung 𠊎，你都ikutin𠊎 halaman 哇。呀，亂整問佢向下啲等等輪了，咪再當講dukung dukung啊，咁咪ikutin啊，佢都亂整問佢向下啲，無當再講dukung dukung个無啦。𠊎咧，當然就講你啦，𠊎毋曉搞TikTok，kawan，𠊎曉。呀，過了咧，𠊎做事，kawan，𠊎無恁長个時間咧，無像咧懶尸个時間恁閒啊。食啊飽TikTok个苦咧，看有麼个阿波羅下來無了了，看有麼个寶貝啊，無了無了啊。啊，自家來啊，你過無了。𠊎無harap个，kawan，𠊎harap做事个樣啊。呀。樣般自家去做事个本咯，kawan，harap个飽係恁該个。你emangnya你少飽係鐳，你知一條飽係多鐳無？你嘛，呀，你知條飽係多鐳無啊？佢兜TikTok真係飽到八九個嘴，敢不出你看啊？你真正要同你這劍棍敲敲死分你啊！呀，八九你嘛算計無？呀，算計个念念喵八九啊！你嘛真係飽係打凊彩，你佮哆啦A夢一種種。Nobita佮Nobita。啊，Nobita你啊，聽啊，Nobita都無錢个人啊。佮酒仙酒姐啊，Nobita。食了酒，天天吱吱啊。你八九年聽你來，這樣人希望飽，做事啊，八九，你無事做，你尋算計八九，算計帶你做事。對啊。啊，無點點下來啊，飽飽。呀，八九呀。啊，你無事做，你尋算計。無harap人家飽，少無人該啊，干不小了，你等啥？呀。啊，像Nobita个都毋該想去洗手。毋搞啊。呀，無harap，無講無个話。呀，做事个本啊，無harap，無講無个。𠊎吂都強搞TikTok啊，kawan，毋係講𠊎有搞TikTok，𠊎毋會啊。呀，𠊎無希望該个飽，麼个阿波羅該个分人講个無。呀，𠊎樣般做事个本啊，kawan。呀，做事樣般都个本啊。你就出門啊，kawan。啊，樣般自家做事个本咯。啊，你勤力做个，做久都會有啊，kawan。你harap人家飽，harap人家飛機阿波羅。麼个老伯了，恁乖啊，kawan。Emangnya敢毋使鐳，毋使鐳來買咩？你話飽，你一條幾多鐳，無條飽啥？呀。𠊎問你，像你買搞TikTok了，𠊎鐳樣分樣分你飽，真正𠊎問你。𠊎坐樣該个樣啊，𠊎坐買paket nasi paket啊，了分了半地啊，自家買到自家當下送你，分个半地食个樣啊。呀，你个飽樣般个基本个爛錢你都要飛呀，過來啊，像真正飛哦，哎，飽飽飽，哇哇，現錢食得到幾多日个無啊？真正个你，呀，你毋愛鐳樣基本个飽些，𠊎看下尾有nasi kotak pesan無，𠊎 pesan到𠊎當下可能去分佢啊。呀，𠊎分个半地啊，算个無食無愛，你食个樣啊。Daripada分个爛錢人無樣無食飽个，像𠊎真正飛个你條飽啥，哎，現在還能長短啊。你食得到多久呢？真正飛，emangnya該條飽就食到你，食到你一生人了，毋使做就食到你死，食到你老了。一條飽多了呐。啊？啊，該價錢𠊎有个跌，該價錢𠊎有个毋知幾多條，一條飽个，𠊎就最多咪上條零鐳，無難。一條飽最多咪上條零鐳。呀，emangnya該上條鐳，你得條飽，你都食得到一生人了，係無啦？做事啦，自家harap个無人怪相信。𠊎問你，係使恁多還鐳分你飽？啊？係使恁多還鐳分你飽啥？Tapi你毋愛鐳樣基本个飽，𠊎鐳無人無了。啊？𠊎樣般𠊎坐个買个阿妹，可能个買傍飯了啊，到係買飯啊，係个打，呀。啊，買有二三十包、三四十包个啊，掉个無會掉去，你辦點數啊。也發分个無食無愛啊，辦地个世界食無樣啊。啊，樣啊，個有功德咯，袂還有把啦。你本來懶尸人包飛啊，講你只有你害佢啊，麼个衰。每日出來跌到最慢慢个等包數，係無啦？你無人咯，你本來懶尸人條包，你有錢萬家咧，你害到佢啊，幾百面。啊，家己毋使做咯，每日跌到个苦啊，看有包做過無啊？啊，satu包200 lebih son kita aja。200零千啊，你聽到啦？你阿本講啊，阿本講一隻，一條包仔就200千啊。你200千，你寫到多久？本身佢買幾包Surya，買無哩啊？一包Surya 35000啊。啊，10包35000啊，買一手落，煙都買毋到啊。呀，買了煙了，買一手落，就買毋到了，Surya。係無啦？你買幾包啦？買五包。五包你就包到一生人了。真正个，對吧？人家懶尸人嘛，下了感冒呀。啊，你包，你本來包个懶尸，你佢毋使做啊，佢每日跌到手來等人家包啥，你害死佢啊！你最後你把佢啊，喊佢尋事做啦。你講佢無鐳好搭車，呀，愛去尋事做，無鐳好搭車，無所費啊，你怕你本身啲所費个，啊，基本佢500千啊到一條，啊，tapi一年哦，喊佢真正尋事做。啊，無所費，OK，無所費哦，無kendaraan，無所費，有的，啊，寄兩三百千、四五百千，基本个，tapi這一年哦，無道理哦，啊，喊你真正尋事做，啊，啊，樣樣好，還無救佢，啊，你要分佢包，你害到佢啊，該佢麼个佢毋使做咯，每日出來等人家包數，呀，一間多半400千。400零千啊，一間多半400零千，400零千都食到一生人了。呀，唐先生，有養你，好啊。本來都出啊，你分佢包，你害到佢啊。佢每日都毋使做，你分到佢條包啥了？叫你分佢條包啥了？佢真少啊，佢每日佢毋會做事，每日佢跌到一股咯，看見佢會分佢包什麼咯？你有害到佢無啦？呀？該無人分佢包啥，你毋識買啦？係無啦，老闆？毋好个話，你講佢咧，無所費哦，尋事做，啊，人怕寄兩三百千分佢，分佢做所費尋事。Tapi這一年哦，無第二年哦，啊，樣樣錯个話做人，呀。你到三分錢啊，你家己有懶尸啊，你又搞壞佢，啊，啊，像啊，你都真真个問，老實个行有有个來啊，該阮無行，該無个來啊，啊。事情都會做，呀，自家會尋到事，你無事好做咧。啊，自家問朋友講，哎，買買人，你个，落人無？有事好做無？啊，𠊎無做事，無尋無有事好做。呀，你曉介紹𠊎落人該做無？啊，𠊎佮你求下了。啊，仰般仰般了。該正喊到有希望个人交往。呀，毋係講你無事好做，哦，就毋會做事，無該苦个事無，那事無想。啊，也愛喊聲，開門開個你煩惱食無，就有菜無，沙沙包，無費幾了，就有起上去啊。啊，該轉啊，都有爬木口，食飽飯燒了有水無？你恁樣，你像你生，你做人有意思無啊？你做隻人有意思無？你像樣啊？呀，飯鋪搞，搞轉今日愛用，係無啦？啊，masa你本事搞飯鋪咧，你本事養飯鋪，師傅養出一盒奶粉，你還愛賣，你愛到幾樣去用呢？尋到誰來做咯？啊，會尋到誰問朋友講？啊，買買人有事好做無？啊，該𠊎多久無做事哇？啊，吂有事好做，吂有尋到，你愛落人無？啊，𠊎落人該做無？你尋問啊，今日頭家愛落人無？啊，恁樣做人樣正个，樣對。你尋到事你就毋會做了，係無啦？像今日肚屎飢你無法啊，當然你會愛尋無到啦。當然你肚屎飢啊，你無食啊，你會尋到來食啊。啊，當然你莫講，哦，𠊎今日肚屎飢無東西好食，𠊎就等佢毋會食咯。啊，當然你會尋無尋到來啦。啊，無理由去問借有借到來啊。啊，為朋友家去屋看佢會，毋係都去朋友家屋了，看佢食飯時間啊，袂使食飯時間，Kalimantan个5點到4點零啊。啊，差毋多食飯時間，你个朋友个久啊，看个朋友較會識佢食飯無啊？啊，識佢食飯咪存到落來，毋會裝了，都咪你辦驚尋飯食呐。啊，都咪寫啦，你無尋無寫啦，你會問啊，對有人有事做無用啊？啊，𠊎咪講啦，好好壞壞，圓圓扁扁咧，愛你都懶死人講了啊。啊，因為講話無罪啊，啊，你，尋無寫做个，無分人看衰。看自家還後生呢，還有做得做得起來。啊。你尋人會，你聽真真咧，你耳公你車發發咧，真正車大大咧啦。恁樣不錢你聽孫佢講个話啊啦，你尋人會呢？啊。你聽孫佢講啦，你耳公你對上上咧，不錢錢你下背啊，个speaker咧聽啊，聽孫佢講个話啊。尋事做了啊，無點頭應該个痛啊。無落山照鬼哦啊，也無落山照真死了。尋事做，你耳公對上上不錢錢个聽啊，尋人會。照鬼照毋到來食啊。認真。呀，你每日做等包斯個，等包斯個，你等到幾樣先餓死本你啊，尋人會。你沒理事上去啊，𠊎23萬你。我大哥，你16萬你行人个，𠊎咧從來𠊎無佮16萬講話人啊，因為你16萬咧你無面啊，你毋知人个鬼啊，𠊎用把手去了解你講話。你阿姐咧，你生到隻人咧，你無面个人啊，你面咧毋敢放出分人家看个人啊咧，你毋使來佮𠊎講話啊，𠊎毋會佮咧無面个人講話啊咧。𠊎佮有面个人講話啊，𠊎樣知佢係人个鬼啊。呀，masak老虎曉搞Facebook，有落腦無啊？你保護像一隻老虎啊，emangnya老虎曉搞Facebook啊？𠊎佮咧16萬了咧，𠊎就佮阿狗講麼个啊？你無面个人咧，𠊎毋知你人个鬼啊，毋知係好个壞，毋知會害人無啊？你還也曉个komentar先啊，曉該這个得啊？啊，tapi鬧𠊎个人呢，𠊎知啊，每隻每隻恁多啊。Akun 16萬恁多做，等你一儕人啊，等你可以做出幾十隻akun啊，𠊎毋會係啦，你講鬧𠊎个人呢毋會多。你都鬧𠊎个人呢，坐到啊，你幾儕咧，阿伯啊，咱咧無笑無用啊，香港麻將咧，你無用無用个人啊。𠊎慢慢𠊎會驚你一鬧，emangnya你鬧算佢了，小做算佢，就討毋到來食了，就賺毋到來食了，就做毋到來食了，總个人就會開除𠊎了，就毋會𠊎做了，𠊎就尋事毋到來做，你發癲痴啊！呀，你發天夢啊，講你知。你仰般鬧算佢啊，仰般鬧算佢都好啊，算佢打搭食飯啊。對啊，小做打搭算佢打搭食飯啊。對啊，無講食屎啊。對啊，無講食仔骨，講食雞了啊。算佢小做打搭食飯啊，講你知。𠊎慢啊算佢袂驚人鬧。Emangnya人鬧，𠊎就無飯好食了。你發癲痴啊，你做你comment啊。你都16萬啦，你都無面个啦，你都無用个人啊，毋敢。你都無面好見眾人个人啊。你無面好見眾人啊！𠊎算佢了，𠊎了，還有面好見眾人啊！了，𠊎立啊，了，𠊎有放面，𠊎做video，𠊎有放𠊎面啊！了，眾人恁知，哦，這你只安到算佢啊！啊，眾人恁知啊！像你大哥啦，係啥？知你係啥？你係人个鬼啊，係神个，係仙啊！Sedangkan無面啊！啊！你16萬，你做到底咧，你做你comment啊？啊，你聽你16萬，你16萬，𠊎一滴滴𠊎無為你的哇！啊！𠊎分16萬恁慘咧，毋係一年啊，kawan講幾十年啊，𠊎無在意啊。𠊎話無在意。認真，𠊎無在意啊。16萬𠊎驚个無面个人，你講呢？啲新个鬼啊！𠊎講話啊咧，𠊎無犯政府條例啊，𠊎毋會驚啊。OK，今日打算个，你打落人知重慶，係無啊？ OK，今日打算結哦，驚無辦法，𠊎錢分你打，小組長來處理啊。認真，小組長來處理啊，𠊎放你有目珠叫無目珠吧。對啊，𠊎放你有目珠叫無目珠吧。𠊎毋係往擺算結啊，對啊。𠊎做了project咧，係講𠊎愛上網來講啊咧，𠊎愛上網來講啊。𠊎做了白白咧，𠊎每日佮這買，佮這青銅，佮這警察坐，你食咖啡个人啊。對啊。你知咧中國project，你知該个白白幾多大無？對啊。你到禮拜日，你知去幾多多無？對啊。OK，你打算去算个錢分你打，tapi小組來處理啊。對啊，係講算个，係講上網个話來講啊。對啊，𠊎每日佮這網易个啊，青銅坐來燒咖啡个人啊。坐來食咖啡个人啊。你聽到我算个，𠊎打電佢咧，毋可能佢5dollar算个，个驚啊斷佢啊。對啊，佮𠊎共下project个人啊。青銅愛青銅愛網易啊。對啊。Semenjak算个講話咧，毋會犯政府條例咧，𠊎毋會驚啊。𠊎毋會驚啊。你會恁惡咧，哦，你打算个算个錢分你打，家長來處理啊，快啊，正來處理啊。𠊎看你後悔無啊？看你有目珠叫無目珠吧，認真。Asal算个講話毋會犯政府條例啊，𠊎毋會驚啊。𠊎無像你恁樣啊，也發politik啊。你都毋suka𠊎，你都做你都會comment，做你都會post𠊎，asal𠊎毋會痛啊。你comment麼个都好啊，會post𠊎麼个都好，你做你post啊，asal你歡喜就好了啊。啊，asal你歡喜就好了啊。啊，𠊎也毋會講，哦，𠊎分siluman post，哦，𠊎睡目毋落覺，呀，毋terima哦，𠊎毋會。你懶尸人都你乜可以來毋來罵𠊎啊？啊，像𠊎有名了啊，佢乜可以做video罵𠊎了啊，寫了啊，寫了了，佢乜做video罵𠊎啊，𠊎乜biasa-biasa aja kok。有無呢？你講𠊎，𠊎講你，你講𠊎，講你，你懶尸人都你乜可以做video啊？啊，你乜可以講算个啊？啊，你做你做个，𠊎算个會驚啦，毋會驚。𠊎毋會驚你都講壞，𠊎毋會驚你都鬧𠊎啊。呀，你行入去啊。𠊎分siluman ancam咧，毋係一輪哦。啊，𠊎用驚个聽你啊。係話，你就算佢無進步啊，步步像往擺，你就步步落走啊。啊，每一日啊，kawan啊，asal你勤啊，你tetap有進步啊，kawan，愛去做啊。一年過一年，你佢會緊進步啊。做人都無懶尸啊。Emangnya𠊎做video來教吧，你懶尸人就大salah了。你兜啦呢，ngerasa saja，試著ngerasa saja，就你兜試著ngerasa到了，𠊎講了你啦，berarti你較懶尸人，係無難？𠊎做video kan buat咧懶尸人，buat懶尸人佮buat siluman。到尾你兜會聽到恁毋歡喜啊，會恁毋恨啊，呀，會笑𠊎講了你啊，𠊎看無sebut你名。啊，𠊎看講懶尸人，berarti你tersinggung kan，你看懶尸人。你毋係懶尸人，你仰般會tersinggung呐？你毋係siluman，你仰般會tersinggung呐？啊，𠊎看講懶尸人，berarti你懶尸人咯，係無呐？你毋係懶尸人，你仰般會tersinggung呐？係無呐？像啊，你兜个腦屎啊咧，本錢咧，毋知仰般使用。呀，仰般想愛問你啊？𠊎有念你名無問你啊？啊，𠊎看講懶尸人，你聽到毋合聽，berarti你懶尸人咯。啊，𠊎有念名个陳有明、沙六阿哥、阿班、陳雲輝。呀，該memang有sebut个名，到尾佢毋senang个，佢就會尋𠊎。到尾會你兜rasa keberatan呐，emangnya𠊎講你。啊？你就毋歡喜，你乜可以來毋來講𠊎啊？你乜可以做video講𠊎啊？係無呐？你做你兜komentar，該無tanggapi，𠊎無tanggapi你兜komentar。你寄信來ancam𠊎，paling-paling𠊎開來聽。你毋愛回你，毋得𠊎受軟啊！𠊎受啊，這尋鐳个受，毋係佮這siluman寄信个受啊。認真，𠊎受啊，這尋鐳个。毋係佮這siluman樣寄信，飛來飛去相吵个咧。啊，你罵𠊎一句，𠊎罵你一句，你罵𠊎一句，𠊎罵你一句樣啊，佮你吵个。𠊎無樣个時間，所以講，係啊。無樣个時間，𠊎毋像到siluman，該電電機機个無樣無跡啊，無命个啊，乜都老虎了，該个老虎了，乜都鳥了，該當家無樣無跡啊。Tapi你來殺阿爹，𠊎terima，到時你有面無面啊，𠊎都terima。你ancam啊，到時你ancam，你做你ancam啊。𠊎先博錢𠊎金粒路咧，𠊎食啊藥了呀。𠊎食啊藥，𠊎先博錢𠊎睡目路。呀，小組愛做事，小補假，tapi𠊎無時間唱个話，因為咧，𠊎今晡日咧，𠊎無上工，今晡日𠊎就7分學過頭咧，差不多咧，做得學个話。Masak𠊎單儕咧，帶七隻中國人啊，叫若媽做到老个媽啊，走啊上走啊，走啊上走啊。若媽𠊎就學，今日毋會落，毋係煩，𠊎學啊，𠊎學𠊎毋會落。差不多做得點个話，你想一下，𠊎7點一上工啊。做到6點啊，飯嘛个無食啊，無時間好食飯啊。七隻中國人呢，佮自家共下呢，半暝裡頭下腳下腳个話，上頭啊，langsung dari个白地下个呢，个枕頭下，七隻，个枕頭下來jadi呢，个兜个水管呢，格格紅青燈个啊，呀。格格紅青燈啊，佢驚麼个？驚人家demo，呀，驚人家發生，驚發生事情。Jadi佢喊𠊎毋好走啊，啊，該苦啊，該啦係講咧，會有麼个事情咧，會有demo了咧，啊，到會有發生麼个事情咧，到warga了咧，啊，jadi咧，佢曉咧，佮自家講，自家曉傳出分咧warga聽，曉解釋分佢知啊。對啊，kalau講佮工人咧，佢較聽毋識，佢較聽毋識啊，中國人講麼个。呀，jadi愛毋愛咧，上到一下咧，接个條水管，memang恁重要个位个咧，紅青燈啊，到上頭無下咧，坐到人家寒寒掉落咧，驚驚啊，無上頭啊，驚麼个？驚像往擺發生了，warga ngamuk麼个東西吹起咧。啊，jadi愛毋愛咧，兼自家該著，該苦啊，無走啊。你麼个毋使做，asal你苦，啊，該lokasi苦个紅青燈个咧。該路岸tutup啊，紅青燈咧，只無tutup少就嘛，tutup兩條路咧，兩條路用合啊該苦，無走。坐來搞阿伯都好啊，該个用一樣生意。Tapi係kawan，佢喊你出去洗上洗啊，你乜知个工人咧，較聽識，聽識个你咧，該佢喊啊工人做麼个啊？又洗个洗去運煞，該往隻中國人洗，又走過運煞，該往隻中國人洗，又走過運煞。無變kawan，自家咧，差不多人啊做，無你真正苦，一上工咧做到朝晨頭啊，反正也無時間好食啊。啊，無變上頭下咧，自家樣般愛做到分佢。呀，啊，上司自家恁閒，呀，你這差不多人啊，真正，𠊎做好了，kawan，禮日𠊎毋會落，𠊎休息。Jadi𠊎學過頭，你啥藥啊？你到蘭州人講，哦，發病有病吧，都無做事，𠊎算佢乜把藥啊，tapi𠊎算佢乜做，乜勤，勤心力勤去做。Jadi上頭下咧，七隻上頭，愛毋愛咧，自家咧，毋敢走，愛做到分佢。雖然佢毋係个錯，tapi佢細，人可能你个錯，你毋會聽个無啦。啊，你細啊，該細啊，你細啊，該細啊，tapi自家咧，最毋閒个時間啊，講咧最忙過个日子啊。𠊎無試著講你走啊，該走啊，你走啊，該走啊，講轉咯啊，講天光了啊。自家下背memang有時就直直啊，自家無會看啊點鐘，無試著也佇天光。啊，今晡日咧，今晡日咧，𠊎就愛學到，學到，忒多走上走啊，因為知自家有病个人咧，自家毋係恁細下个人啊咧，走忒點咧，自家不學，jadi今晡日咧，𠊎毋會落，𠊎休息一日來。啊，頭先𠊎寄信分該中國人知，𠊎講今晡日𠊎毋會落，𠊎講啊，忒學過頭，𠊎講小組來落。啊，自家咧，會無落咧，自家愛佮中國人講，啊，自家無落，啊，到自家煩，啊，到忒學過頭，啊，到麼个咧，佢毋會罵你，paling-paling佢回你OK先。Paling-paling回你OK，你都無聲無氣無落哦，無通無知哦，你先壓。中國人呢，最惱呢，你無落咧，無通知，無聲無息个啊。意思無kabar咧，無講佢知哦，你alasannya係麼个，你會無落去做事咧。啊，佢最惱个kawan，佢無開除你，tapi kan小組你去咧，你必掉你哦。那麼你死不了也掉嘴出來，佢死不了也弄你咧，你出來。掉你啊！啊，自家無落錢，咪講佢掉去寄聲。自家有這同人事啦，自家都寄聲。哦，係今日𠊎有落啊，就問𠊎頭，我頭啊頭快啊，頭係咪啊？啊，小總啊，講咯。啊，佢請假，佢喊，佢paling-paling回你OK。你都無聲無氣哦，無落無聲無息咯，佢請假个。啊，小組你做事情，佢掉你死不，也掉佢嘴出咯。問你哦，啊。過了咧，過了咧，自家會無攏咧，自家會壞咧，啊，到就喝過頭咧。你講佢知係無上工个時間哦，kawan，你上工个時間，你講佢知係會掉你哦。啊，像𠊎講7點上工咧，差毋多𠊎6點𠊎講佢知哦。6點啊，咧𠊎講啊，頭家今日先有落啊，頭過頭啊，小總啊，想落啊，休息一日，𠊎請假請一日。你無7點上工，你7點講佢知哦，該你會掉喲，因為佢無安排你咯啊。該上工了咧，該人咧佢分好了啊。毋係時咧，吂有上工，你講佢知咧，佢有安排人啊咧，安排人換若个位啊。像佢𠊎無落咧，佢特特調一隻人換若个位咯。啊，supaya咧，就毋會頭𠊎去咯啊，無翻譯咯，係無啊？啊，佢就安排別隻翻譯換自家个位。呀，你無上工人講佢知哦，啊，無吂有上工咧，自家7點上工咧，自家6點會講佢知了。Supaya咧，佢安排人啊，咧換自家个位。呀，分明吂kawan，啊，聽中國人做生意了。呀，啊，驚怕你到時咧會做翻譯咧，毋知咧，啊，你可以學，所以佢會紀念。中國人啊，咧最惱你騙佢啊，佢最氣个。呀，佢告訴个人家有有啦，daripada人家騙，人騙佢啊。今下咧，自家咧，佢含住啊，講麼个咧，自家毋知咧，terus terang講佢知啊，自家毋知啊。該係麼个東西啊？你有个相哦，分𠊎看無，該係麼个？因為𠊎讀毋識啊，𠊎分毋明恁分明，𠊎正落來做啊。啊，你有个相無？分𠊎看啊，到你先帶𠊎去一輪講𠊎知，了還無講麼个呀？你terus terang該講，佢毋會罵你，佢會帶你去講，帶你去看，講你知了講麼个了講麼个。啊，到分佢會開个相，佢會Google來尋。腳錯了，該你會講腳錯了，腳錯，你講腳你咧，你毋知係麼个了，佢會該Google來尋。正過个你講麼个咧，佢會尋隻圖畫分你正過腳錯。啊，這些還無講了了啊。啊，佢會尋个相，佢無帶你看咧，佢會尋个相分你看。呀，啊，你毋好做白痴啊，kawan。佢若叫你檢腳錯，你乜白痴咯哈？Tapi kan你去到叫你檢腳錯，你檢分佢來，你應該你中掉啊，應該佢罵你。你聽識你講个知，你有有个𠊎，𠊎會講你知，係麼个還無講麼个。你無白痴啊，毋知你也檢，也摎尋去檢啊，tapi檢來salah。啊，中國人都尋鬧，啊，樣个。你毋知講毋知，你無騙落去，無白痴。有一隻佢講咧，有一隻咧，Medan人啊，kawan，新翻譯。落，頭擺个kan落啊，時間慢多翻譯去，單單𠊎單儕，𠊎佮中國人講翻，愛討翻譯啊，佢都尋隻翻譯分𠊎。Medan人，頭擺𠊎看𠊎單儕咧，講9隻點啊，9个lokasi，𠊎白講9隻lokasi。Jadi係落隻Medan鬼，呀。𠊎都分佢兩個點，分佢兩個位啊，兩個lokasi啊，一隻中國人兩個lokasi。𠊎講你聽，這中國人話，兩個lokasi，樣好啊，樣。恁好。Jadi𠊎問佢，你識做過無？識，兩頭擺去坐火車叫kereta cepat啊，樣。恁，你識做過嘛？天天分明來問啊。該中國人還未檢正道，檢兩隻正道啊，還未檢兩隻正道。佢都讀毋識啊，讀毋識你都毋敢講啊，中國人知佢都讀毋識。佢今日路个行上行下。後尾撿正頭正頭都無壓去。佢咧詐癲詐狂，佢聽識佢都毋敢甲阿中國人講佢聽識。阿中國人打電分𠊎。啊，佢講到尾啊，該隻翻譯，後尾撿兩个正頭會無壓來樣。佢係聽毋識，也係毋會去撿，也係仰般樣啊？你多攏解釋𠊎知。啊，𠊎打電話翻譯，𠊎講𠊎个中國人喊你撿正頭，你無壓佢啊？𠊎毋知樣，𠊎毋知撿愛撿麼。𠊎講啦，你麼个你毋知个咧，你可以打電問𠊎。𠊎會拗號碼你看有，𠊎講啊。啊，你打電問𠊎，你聽先，𠊎會講你知。假如講你毋知路啦，毋知古當也會生到，啊，到無fit，啊，到毋容易撿。你講𠊎知，𠊎會送過分你个講。啊，講好啊，好啊，喲。有啦，你等𠊎講，𠊎去古當撿兩个正頭分你，中國人喊你撿正頭个。好啊，感謝你，喲，都講。𠊎愛看兩个正頭分你。過後尾中國人咧，毋知交代佢麼人到佢聽毋識啦。呀，後尾3點subuh啊，3點啊。佢打電𠊎啊，講佢毋會做了啊，佢毋會做了喲。佢alasan𠊎問你啊，你啊，alasan係麼个講你毋會做？𠊎毋本事熬夜喲。係講你真正你毋本事熬夜咧，你毋可能落來做夜工哦，係無啦？啊，你kan alasan你自家曉tanggapi kawan，你个alasan咧自家曉tanggapi。Kalau emang你毋本事熬夜咧，你毋可能你落來做，你直直來做夜事啊。啊。有得suka你來講，後尾个中國人打電𠊎，3點半。講𠊎翻譯就會去樣，𠊎翻譯毋會做个，就轉去个。啊，又前面頭。𠊎講仰般來講，你愛用啊，你打電𠊎，𠊎會送過分你个講。Tapi𠊎有時間來講哦，係講𠊎無時間咧，𠊎會安排工人，去撿撿來送分你个講。啊，好啊，好啊。聽講你啦。該Medan人啊，langsung買飛機票，買到langsung直接飛轉買Medan。一日个工錢佢也毋會減。Kalau你家己減啊，就mungkin佢就幫你，tapi愛等啊咧，愛等了發工錢个等下啦咧。啊，愛等下兩個日子咧，正有減一日。佢tetap幫你，cuma咧，walaupun你毋做一日，你毋做咧，佢tetap幫你工錢，佢無講無辦，佢辦。Cuma佢得連工錢佢毋會減啊。佢3點打電話，佢毋會做咧。3點半啊，中國人尋佢都無了，𠊎講佢毋會做了，佢走了。聽講日佢langsung飛，停taksi，langsung坐taksi，飛機場langsung飛轉Medan。你啊，你講呢？自家做事个話咧，你記得記得啊咧。雖然自家毋曉啊咧，自家咧問人啊咧，無效率啊，个話，自家嘴咧上來買，先上來問了。自家做事咧係為了鐳啊，个話，呀，人咧無為了鐳咧毋曉做事啊，自家毋知咧，自家應該問人啊。呀，自家無想到，哦，𠊎毋曉，就putus asa咧，putus asa，𠊎毋會做了，毋好，个話。呀，毋好，自家咧愛問个做久个人，有經驗个人，自家問佢，自家毋知麼个，自家問佢。呀，啊，到尾喊到咧有休息个日子咧，有休息時間，像𠊎兜講12點休息，12點休息到1點，1點半上班。你休息个時間咧，你可以尋个做過久个人，你問佢，腳錯還無講麼，畚箕還無講麼，車頭還無講麼，obeng還無講麼，咩得車還無講麼。你可以問佢啊，你可以聽佢學，毋好笑你。自家做事就係為了鐳啊，毋好笑你啊。自家聽識了，自家問人，毋好笑你，毋敢問人，笑你。做人了都毋知啊，都毋好白知啊，各位，毋好白知啊，毋好假強啊。做人做代誌了無相干啊，自家愛學人个經驗了，正會做代誌啊。呀，𠊎往擺了，𠊎正落了，𠊎吂夠尋个翻譯了，來翻譯了，自家解錯了啊。上輩嗰邊𠊎請你食，𠊎正放出去，自家搏，𠊎學人經驗啊。𠊎問你，哦，你車頭還無講麼个，你𠊎無麼分明啊。啊，𠊎結你咩講恁了，無笑你，無話假強，𠊎結你咯，一先講了，白知假強，毋好个話。呀，𠊎請你食上輩嗰邊坐，你甲你發啊。𠊎問你啊，車頭還無講麼啊？啊，咩得車obeng了還無講麼？還未教自家講，自家問你問清楚。學个經驗个話，呀，係麼个結你自家無學到，你愛過去問佢。毋好白啲啊，毋好加強啊，kawan。人做事都係為了鐳啊，毋好恁猛putus asa啊咧。你行一條路啊咧，毋好行到半坎啊，你變你毋會行啊。你吂行到咧，你吂知啊。呀，像𠊎頭擺𠊎算計，你上𠊎正落，你上𠊎毋聽𠊎痛啊。𠊎一心會不知足呐，中國人也細，𠊎像𠊎毋知蠻好啊，對呀嘛。佢毋知喊叫賣，毋知聽識毋聽識啊。𠊎算計無口風，𠊎算計無putus asa。啊，𠊎做幾百面，𠊎毋會受理，𠊎問人，你還無講麼，還無講麼。自家有出來也講一啲，自家無麼分明。該中國人啊，咧特別頭下𠊎聽也真爽好。𠊎講一啲，𠊎老實講咧，𠊎極力勉強。過了咧，𠊎到咧在印尼講咧，在印尼咧往擺咧，吂有唐書好讀，𠊎講啊。𠊎都坐到讀翻書。呀，啊，𠊎極力學來咧，𠊎有个做事做來啊，做事學來。過了恁多咧，𠊎毋識講過咧，𠊎毋知。像咧學兵咧，𠊎都毋識講過，𠊎講𠊎都毋分明，甲未得查都毋分明。也講到了，麼个咧个oksigen了咧，LPG咧，毋知講麼。呀，啊，你曉多人講𠊎知無啊？佢會講自家知啊，佢吂會講𠊎知啊，kawan佢帶𠊎去gudang啊。啊，你還無講麼，你記得人，你還無講麼，講麼，講麼。Kalau你驚記得咧，你買本簿你抄完佢樣。啊，你每日你轉來咧，你將那簿看佢樣，看久咧，你都曉了樣。𠊎講毋係，頭家𠊎講咧，你講𠊎知就好了。呀，啊，𠊎會翻毋記得咧，𠊎翻問你講，啊，好樣。帶𠊎去gudang啊，kawan，該中國人夠好嗎？呀，該中國人夠好嗎？佢帶𠊎去gudang，佢念就𠊎知啊。這oksigen，佢你還無講麼？LPG，佢你講麼？這學兵咧，未得查咧，麼个腳草本機咧啊？呀，啊，悄悄講𠊎知。係哦，自家慢慢慢學了哈。啊，加上啊，自家會毋記得咧，翻問佢。𠊎乜做到今晡日kawan，係講算計來講，毋係心來講咧，算計往擺咧，頭日做一日咧都走了。你想，該中國人咧，喊𠊎，𠊎該鐵本啊咧，untuk裝啊pipa咧，裝啊管咧，該管該前台kawan未得八啊，佢高度咧未得八，佢闊度啊咧，佢圓度啊咧，佢圓度啊咧未得八啊，佢高又該未得八，本人未得八都超用圓圓啊，超未得八。叫大猛个pipa kawan，佢乜叫我鐵棍啊咧，裝啊管咧。你知𠊎撿佢麼个kawan？撿佢家私啊！你麼个家私，你有辦法个？个家私無定忒啊！你知管多大無？你鐵棍啊，這pipa兩大啦，鐵棍啊，無千分啊！該biasa人變啊啦，我把佢家私，還撿佢家私啊！佢問𠊎啊，你係聽毋識，也係聽錯樣啊？呀，講你毋分明啊，你問𠊎樣啊？係自家該頭家我對毋住老闆來講啊。𠊎啊咧，𠊎今日咧做事學來个，因為往擺咧，往擺𠊎講咧，𠊎都印尼咧無通書學讀來講咧，就就讀了印尼文來講，呀，哦，毋會明白了。啊，𠊎講𠊎毋知，你乜講𠊎知啊，好。𠊎帶你gudang，你帶𠊎gudang啊？念書𠊎知，喊𠊎用簿抄，你𠊎講毋識。呀，啊，剛才嘛，毋記得𠊎翻問你。𠊎乜到今晡日，kawan𠊎做了半年了咧。呀，馬拉中國人真惜𠊎啊。𠊎中國人啊咧，無佮𠊎共下做咧，佢翻，佢單儕撿有proyek apartemen啊，佢來帶𠊎去天地做啊。佢夠惜𠊎中國人。呀，最快帶𠊎去天地啊。真好个，kawan，無人去真正个好。𠊎乜講你啦，自家做人了，自家無白啲啊，kawan，自家毋曉了，無加強啊。做人了，做代誌無相干啊。自家愛學人个經驗啊了，自家都毋好做英雄啊。你愛學人个經驗啊了，你愛佮人學。愛自家了，每隻了，過厲害了，自家變成个。問佢，喊佢講自家知。上杯咖啡請佢食，上包煙請佢博，無相干。自家學个經驗啊。你做人了都毋好白啲啊。呀，毋好樣樣你親像咯，親像真厲害嘛。你人講，毋好親像真厲害。呀，啊，你都還無做事个經驗个話，你到時咧，會做翻譯咧，你都無經驗，你愛講你都經驗啲。呀，自家毋知咧，毋好假知，講中國人真老啊。自家毋知，自家毋曉，自家terus terang問佢。呀，啊，過了你吉你了，無麼強啊了，你會講哦，40%啊了，到你做久啊了，你聽你聽久了，你吉你了都變成厲害了。因為了你做事了，你用吉你啊。對啊，你一上工啊，你都講吉你，佮中國人講吉你啊，講哦你做事轉啊，少做一下去就講吉你，講你做事轉啊。仰般講久毋曉哪kawan啊？仰般你講久你都曉啊？人啊，該細伙子一下出世了，無有曉講話啊。有个啥細伙樣啊出，langsung曉講話啊。乜愛學啊，kawan，你無學你也毋曉哪。佮翁仔子樣啊出了，無有一隻曉講話啊，就就毋曉講話啊。啊，佢也愛教佢講話啊，每日佢也愛講講話啊。上下人講了，老人呢，養隻細伙咧，愛講講話講3年啊。仰般啊無講講話講3年，佢細伙養啊出來，佢男人佢每日都愛講話哇。你个愛講話，tapi个翁仔咧毋曉應你啊。該這還無講講話哦，kawan，係講往擺老人講呢，養隻細伙咧，隻老人咧講講話咧講3年，佢先講佢講講話啊。你知知个翁仔毋曉應你咧，tapi你男人个愛講話啊。細伙養啊出來無有曉講話啊，kawan，佢乜毋知聽毋知聽。係啥教佢講話？自家爺哀啊，kawan，自家爺哀教自家講話啊。呀，就自家曉講話啦，自家曉講話曉講話啦，自家爺哀教自家講个。Jadi咧，自家聽中國人講咧，自家每日聽中國人做事咧，都講久啊咧，自家tetap曉。呀，otomatis咧，自家吉你咧，tetap講得來啊。因為你每日咧講吉你，講久你tetap曉啊。係無啦？該乜一樣樣咧，爺哀渡自家樣啊。每日爺哀佮自家講話啊，像翁仔子講了自家曉講話啦，係啥教佢講話啦？這爺哀教自家講話啊。無爺哀教你講話，你曉講話無？𠊎佮你賭啊，爺哀無教你講話咧，𠊎笑你曉講話啊。今日你講咧，爺哀無教你講話咧，你曉講話咧？你爺哀養你養啊出聲啊，大山了賭个啊，分佢後渡。分佢大山人渡啊。大山人呢，渡你渡大啊咧，你先曉講啊，大山人个話，話佮大山人男人咧，這个你講，哦，哇哇哇哇哇，哦哦哦，該山人你大啊咧，你先曉个个話，哦啊啊啊啊啊啊，tapi咧，該山人，該山人咧，佢聽識，該佢个bahasa。啊，啊。你到時呢，會分大山人揇到咧，該山人你大咧，你先講个大山人个話。會狗啊咧，該狗渡你渡大咧，該山人你大咧，你就講講講講講講講，才曉講狗話。你會養啊，就咧，像个山頭對咧，你分該貓渡大咧，該山人你大咧，你先講貓話啊，喵喵喵。呢，人曉講話，都dari老人教自家講話个，kawan。佢老人每日咧，像你像个大山頭對啊，你分該狗牽到咧，牽个牽个佢个尾咧，佢每日尋个買，尋个鳥，尋个裡頭生生个動物尋分你食啊咧。你食大咧，該成日咧，你毋係講，毋係講自家个bahasa manusia，講个狗話啊，汪汪汪汪，因為咧該渡你大咧該狗，jadi你才曉講狗話。貓渡你渡大咧，berarti你曉講貓話啊。山人渡你渡大咧，berarti你曉講山人話啊。人呢曉講話，得睇dari老人呢，老人教你講啊，老人無教你講呢，你無可能曉講話啊。這樣啊，你等人kawan啊，啊，過了今下咧，又開分別哦。到尾阿老養个細伙養出來曉講話，該佢就愛佢咪攏曉講話啊，佢咪阿老呢。今下今下講到咧，佢咪阿老啊。Tapi佢養出來細伙咧，佢咪阿老較曉講話。到尾咧，佢細伙養到尾曉講話，啊，該可能佢爸較會講話。佢咪阿老，佢爸較毋會阿老，berarti佢爸較會講話咯。Tapi𠊎講你知啊咧，kawan。雖然佢咪阿老啊咧，佢細伙毋會阿老咧，佢細伙過渡大咧，佢咪阿老咧，佢咪手一下比咧，佢知知佢咪講麼啊。仰般講到咧，佢咪阿老咧，佢咪手一下比咧，佢細伙知知佢咪講麼，因為咧，佢咪咧細細渡佢渡到大啊。Jadi佢咪咧每日咧，佢會講話咧用手去比。𠊎咪講你知咧，細細咧，你看佢比咧，看你爺哀比咧，比了你大咧，berarti咧，你爺哀下講麼咧，也仰般比咧，你就知知你爺哀講麼啊。你就知知你爺哀講麼了。雖然咧，佢會阿老啊咧，tapi佢就bahasa isyarat啊，用這手比。毋可能𠊎問你kawan，有無啊呢？佢咪阿老咧，佢細伙毋會阿老，tapi佢細伙咧，毋知佢咪比麼，世界上無啊，kawan。似𠊎知个咧，佢咪阿老咧，佢細貨有出尾啊，落咧，等佢細貨大咧，佢尾比買咧，佢細貨弟弟啊。啊，過了又一樣了。佢妹妹阿老，佢養出來細貨阿老啊。Tapi佢妹啊，這弟弟个細貨比買，佢个細貨也大咧，佢細貨愛買咧，愛食飯咧，愛比咧，佢妹弟弟啊。佢細貨會肚屎飢了啊，愛食飯，愛食茶，愛屙屎，愛屙尿了啦。佢一下比啊，佢妹弟弟，仰般講哦，佢妹會知啊？因為佢咧，佢細細咧，佢妹渡佢渡了大啊，毋可能咧，佢比買咧，佢妹毋知啊。佢妹tetap知啊，kawan，毋可能佢妹毋知啊。因為咧，佢細細咧，佢妹渡佢渡到大。佢手一下比買啊咧，佢妹就知佢比買了。啊，佢細貨愛買啊，佢就知知啊。毋可能啊，kawan，你講毋知啊咧，該毋知啊係無樣个。因為佢細細咧，渡佢細貨渡到大啊，毋可能佢細貨到大咧，佢比買咧，佢妹還毋知。Tetap都知啊，kawan。啊，這都樣个年紀，kawan，這真正有樣哦。這都毋係還無講電視，無講過，這真正有樣啊。一條狗啊，kawan，你聽認真啊。你捉一條狗子轉，你拿了，捉條狗子轉。你每日佮佢講話，每日你佮佢講話。等該狗一下大啊咧，你講話咧，佢知知啊，你毋係講話就講話啊。對啊。啊，像𠊎屋下這條狗啊，𠊎問你啦，問你，該吂个細細捉來哦，該大哦，已經大哦咧，大哦捉來。對啊。你細个bubu ambil bola，佢會去撿球啊，佢會撿球，佢知知啊，撿球啊。𠊎講這聲啊，養人啊，講呢講毋聽，養狗啊也講會聽啊。對啊，養狗啊也講會聽啊。對啊。啊，像這條狗樣呢。啊，你咩細細捉來啦，你大了大了，你大捉來。Tapi咧，佢聽个時尾啊，佢拿个球啊咧，你咧細个bubu，bolanya mana，ambil ambil，佢會去撿个球來啊。啊，你去撿个球分𠊎呢。啊，人啊，也搞咧狗啊咧，還聽个時尾啊，kawan。啊，毋會講該人聽時尾，該狗啊咧還聽時尾啊。自家也還未撿球啊咧，佢就去撿分自家。毋會講人人你講毋聽，動物啊也搞會聽。生啊，人个東西咧，毋係講搞毋聽，kawan，佢毋會聽你啊。你人个東西咧，毋係講搞毋聽，佢毋會聽你。啊，會有搞毋聽个啦。動物啊也搞會聽啊，該狗啊也搞會聽啊。還未撿球就撿球，還未撿布就撿布啊。啊？啊。你想个，佢咧毋係講毋聽，係kawan，佢毋會聽。呀。有人愛禁咧，無講𠊎睡目。Tapi𠊎睡目時間恁長，今仔講，今仔睡目時間恁長。今仔𠊎也睡了，可以睡到韶早，還有睡，韶早先有睡。啊，睡了較早咧，𠊎有上工作睡了。因為今日𠊎無了。所以你di mana sekarang？𠊎巴生个。王師傅，王師傅，berarti師傅，berarti用該老師傅咯。𠊎巴生个。Tapi像你兜儕，像𠊎siluman呢，你無寄信尋𠊎了，因為𠊎算佢了無佮siluman了。呀，kalau講你兜毋係siluman呢，尋算佢了啦，算佢有佮你了係無？Kalau你兜儕會想愛在你家鄉个，到在群裡jambatan lima，jambatan besi都變冷了啦，你尋算佢了了可以啊。愛請算佢食麵了，食麵了，食雞飯了可以啊。啊，今日這算佢無做事，kawan呀。啊，今日算佢閒到。看有makan gratis無啊？你兜朋友交會，愛請算佢出去食飯，愛請算佢食飯了啦。可以啊，你可以打電話算佢啊，到寄信算佢啊。啊，自家出去坐了，自家出去講句啊。Tapi無出去相打，出去相打，𠊎毋會，kawan，你會打毋落去食啊。愛做事啊，kawan，樣做到來推啊，打毋到來推，係講打到來食，見人都會打。今仔世界上，kawan，你毋係賣蠻哦，kawan，毋係賣蠻啊，做事啊。呀，毋係賣蠻。呀，kalau bagi朋友家咧，會想尋算佢了也可以啊。Cuma算佢係無恁多時間哦，kawan，這mungkin今日咧算佢無做事，會有時間哦，佮你坐了來啊。Kalau bagi朋友家愛請算佢食飯，食kopi，呀，可以，kawan，tapi你請哦。呀，你請算佢食飯啊，這裡可能你食啊，到五個球食啊，到尾食可以啊。算佢會，tapi你還鐳啊，算佢無鐳。呀，啊，算佢巴生哩，算佢啊了啦。啊，了沒有，Pasar Garuda了，Pasar Garuda，可能五個橋也近，Kerendang也近，jambatan besi也近。呀。𠊎今日我講，係無？站到𠊎睡目路，搞來講無人尋𠊎去，你來尋𠊎去，你尋𠊎出去食酒，應該無食酒，我講，酒先無食咯。啊，你愛食飯都做得啦，出去食咖啡都出去坐聊了呢。有人愛今日我講，係無？Rumah kamu siapa yang tinggal？有人愛今日來講呢？